ายการเสียงธรรมแสงทอง ซึ่งฮับผิดชอบบริหารเวลา ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนดึกดึกดื่นดื่นเนาะ ขณะตี้ท่านทั้งหลายทุกคนเปิ้นหลับไหล พักผ่อนสายต๋า อาหารต๋า ยามอี้ฝนตกเหียหน่อยมันหลับดี ศรัทธาญาติโยม พักผ่อนกาย พักผ่อนใจ๋ พักผ่อนสายต๋า พักผ่อนกายก็คือฮอมพลังไว้นะ ได้พักผ่อน พักผ่อนใจ๋ เฮาหลับ เฮาบ่ได้กึ๊ดสร้างอะ ศรัทธาญาติโยม ก๋านหลับนี่มีสตินะ ตอดไปหมดอะ เปิ้นจะอุ้มไปตั้งไปวางตี้ไหน เฮาก็บ่ฮู้เนื้อฮู้ตั๋ว บ่ฮู้คิง เพราะว่าคนหลับนี่มีสติเน่อ ศรัทธา มันได้ยินหยังอ่ะ ฮู้หยังอ่ะ ฮู้สึกเนื้อสึกตั๋ว ก๋านหลับนี่พักผ่อนกายนะ เพราะว่าเป๋นพักผ่อนตึงกายตึงใจ๋ บ่ได้กึ๊ดสร้างแล้ว แต่ขณะตี้ตื่นมาอย่างเฮาตังหลายนี่ สว เฮานี่ ตื่นมาแล้วเป๋นอันว่าบ่หลับอะ ละอ่อนเขานี่หลับดี ก็ศรัทธา เขาเยียะก๋านทำงานมาหนักมาเหนื่อย เฮาตื่นมาเฮาก็คุบคุบขาบขาบอยู่ในสะลีตี้นอน จะลุกเน่อก็มันเจ๊าอยู่ บ่ฮู้จะไปเยียะสังเอ้ยนะ แล้วก็จะมาเตียวหอเตียวเฮือน ปืดฟืนปืดไฟ กำเดียวเขาจะตื่นเอ้ยนะ เฮาก็ฮู้สึกว่าเกรงใจ๋เขา ก็มาเอาวิทยุเปิดไว้ฮิมหูหั้นเน่อ แล้วก็ฟังเสียงตุ๊ลุงไป ฟังเสียงฝนไป ฉะนั้นในวันนี้ก็ตุ๊ลุงมาจัดรายการก็ท่ามกลางฝนโปรยปรายลงมาเน่อ ฝนตกสิเนิ่มเด่นเจ๊านี้ก่อนออกรายการนี่ มันลุมมากำเฮ้ย ลุมมากะเดียวฟ้าฮ้อง เน็ตตุ๊ลุงก็อ่อนเน่อ กะเดียวก็มุนแต่นแว่น กะมันมุนแต่นแว่นก็เสียงเพลงก็จะดักไป นะ เน็ตตุ๊ลุงบ่แฮง มันอ่อน มาเอ๊ะกะกับฟ้าฝนนี่ นี่ดินฟ้าอากาศนะหลวงเน่อ กันมันดักไปกำสังกาก็ย้อนว่าอินเทอร์เน็ตนะเนาะเน่อ เพราะว่าเฮาจะต้องเนิงใจ๊กับปึงปาอาศัยกับอินเทอร์เน็ตออนไลน์ไปหลายตี้หลายอำเภอหลายจังหวัดหลายสถานีเอะ ศรัทธานะ ต้องปึงอินเทอร์เน็ตนะ เรียกว่าเทคโนโลยีใหม่ๆ เนี่ยเนาะ เอาละ ตอนนี้ไปก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตุ๊ลุงก็จะได้ไหว้พระเป๋นเบื้องต้นกั๋นเน่อ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปัทวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไป พุทธคุณ ธรรมคุณ สังฆคุณไปปิ้นตี้เรียบร้อยเนาะ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วตังสามประการเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม โขงแก้วตังสาม ปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าตี้เปิ้นอยู่กับวัดกับวา หื้อได้อยู่ดีมีสุขเน่อ ได้เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เป๋นตุนเมตตา โผดแผ่เมตตา ทำพิธีสังฆกรรมหยังต่างๆ บ่ว่าจะเป๋นงานมงคล งานอวมงคล ต้องปึงปาอาศัยพระสงฆ์องค์สังฆเจ้า กันตุ๊เจ้าบ่ไปก็เป๋นว่าบ่เป๋นนำแล้วเนาะ ศรัทธา ต้องนิมนต์ตุ๊เจ้าไปทำพิธีสวดถอนกามหยังก็ต๋าม ทำพิธีต่างๆ เนาะ ก็ปึงปาอาศัยกั๋นไป เปิ้นก็ได้มาเป๋นเนื้อนาบุญเฮาประจ๋ำอยู่กับวัดกับวา เฮาก็สงเคราะห์โดยข้าวน้ำปัจจัยตังสี่ ได้ไปผ่อก้อยดูแลตังวัดตังวา ส่งข้าวสังหารไปเนาะ เปิ้นก็จะได้โผดแผ่เมตตาเสริมสัมพันธไมตรี มีความสามัคคีกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋นเนาะ วัดปึงวัด บ้านปึงบ้าน จ้วยกั๋นไป ป้อหลวงแม่หลวงก็ดีเนาะ ก็ขอหื้อเป๋น ล่มโพธิ์ล่มไทรของลูกของหลาน มีสุขภาพบารมีสมบูรณ์แข็งแรงเน่อ พละก๋ำลัง ตุ๊ลุงก็ขอเป๋นเก๊า เป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนมาไหนบ่ได้ก็เอาวิทยุ เป๋นกู่เป๋นกีมกั๋นไปเน่อ ศรัทธาเนาะ ก็เป๋นก๋ำลังจิตก๋ำลังใจ๋ ตังป้อบ้านแม่บ้านจะออกรถออกลา คุ้มโฮ่เฮาเฮือนเฮาไปก็มีสติก่อนสตาร์ทรถมันหนัก ไปดีมาดี ทั้งขาไปทั้งขากลับเน่อ เอาละ ตอนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคืนสถานีคืนบุญต่างๆ เน่อ ตี้เจ้าของสถานีนี่เปิ้นมีน้ำจิตน้ำใจ๋งดงาม นำเอากำอู้กำจ๋า รายการตุ๊เจ้าครูบาอาจ๋ารย์ไปออกรายการของเปิ้นแผ่ผายกระจายเสียงไปหื้อศรัทธาเจ้าบ้านได้ฟัง การทำมีเปิ้นเฮาก็บ่ได้ฟังออกเนาะ ศรัทธาก็ขอแสดงความยินดี แล้วก็ขอหื้อสถานีของท่านก๋านกุงรุ่งเรืองเนาะ เป๋นตี้ปะตี้เปิงของศรัทธาญาติโยมตังหลาย เป๋นตี้สนอกสนใจ๋ เป๋นตี้จะจ้วยเหลือเฟื่อฟาย เพราะว่าฟังวิทยุนี่มันง่าย แล้วก็บ่ต้องได้ไปอ่านหนังสือหยังอะ เปิ้นมาออกรายการข่าวสารหยังต่างๆ โอ้ น้ำท่วมตี้หั้นตี้นี่ เฮาก็ได้ยิน รวดเร็ว แล้วก็ทันใจ๋ตวยเนาะ ขอบคุณสถานีวิทยุตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจารย์พระครูก็ลิงก์สัญญาณไป แต่เมื่อตุ๊ลุงทองจบแล้ว องค์ขลุงในเมืองก็ฟังกั๋นตั้งแต่ตุ๊ลุงทอง ตั้งแต่เพลงเปิ้นเปิดคืนฮุ่งเน่อ อันนี้นะ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อ ซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอฝาง และขอบคุณตังตุ๊ปีจำเริญ โชติธัมโม ตุ๊ปีสุเทพตวยเน่อ ปี้น้องฝาง แม่อาย ไชยปราการ ฟังกั๋นหลวงหลายแต๊ๆ แล้วก็ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ นะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเนอะ พี่น้องตังโซนใต้สายใต้ก็ฟังกันไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงปอท่านพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เนอะ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโตยเนอะ คืนนี้ก็ดังไปไกล แล้วก็ฟังกันหลาย เปิ้นบ่โทรบ่ได้ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอเนอะ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจง ตำบลทุ่งกวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ที่วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ และก็อาจารย์แอม ดีเจแอม ลิงก์สัญญาณไปพี่น้องตังเมืองเขลางนครลำปาง ก็ฟังกันหลงหลายภายใต้ต้นร่มบารมีธรรม หลวงพ่อเกษมเขมมะโกเนาะ สุสานไตรลักษณ์เนาะ ครูบาอาจารย์ตังเมืองลำปางก็มีนักมีหลายเนอะ พระมหาเถระ แล้วก็ครูบาอาจารย์แถมนักแถมหลาย เปิ้นก็มาออกรายการ น่านฟ้าเรดิโอ สีคำเรดิโอเนอะ นาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เนอะ อันนี้ก็เป็นเจ้าของสถานีที่เปิ้นลิงก์สัญญาณเนาะ ฮับลิงก์สัญญาณไปส่งตอนเจ๊า ตี้ครูบาอาจารย์ได้มาออกรายการ หื้อศรัทธาได้ฟังกัน ตั้งแต่ตึง 7 วันน่ะเนาะ ตั้งแต่วันจันทร์น่ะ วันอังคาร วันพุธ วันพฤหัส วันศุกร์ วันเสาร์ วันอาทิตย์ ตุ๊ลุงนี่มา 3 วันก่อนน่ะ ใครเอาเปรียบเปิ้นบ่หน่อยก้า วันพฤหัส วันศุกร์ วันเสาร์นะ ศรัทธาญาติโยมตังหลาย ก็ได้นำเสนอต่างๆ เนาะ สิ่งละอันปันละน้อยนะ เอามาเป็นข้อคิดสะกิดเตือนอกเตือนใจเนาะ บ่ใจ้ว่ามาสั่งมาสอน ก็คือว่าไปตามน้ำตามธรรม น้ำธรรมคำสอน ตี้ตุ๊ลุงได้ค้นคว้า หรือว่าไปทำการบ้านมาเนาะ บ่ว่าจะเป็นมรดกธรรมปื้นบ้านล้านนาปื้นเมืองเฮา บ่ว่าจะเป็นธรรมบรรยายนะ ก็สรรหามาเนาะ เหมือนกับเปิ้นห่างโก้เข่ามาแล้วศรัทธาเนาะ อาหารใจ อาหารกายเนาะ ห่างโก้เข่ามา โอ้ วันนี้จอผักกาดดู น้ำเน็ด เน็ด เน็ดเนี่ย ก็บ่กิน ก็คือว่าบ่ฟัง บ่ฟังก็บ่เป็นสังนี่นะเนาะ เพราะว่าอันนี้มันก็แล้วแต่จิตใจไผมัน นานาจิตตัง ก็ไผชอบก็ฟังไป ตี้เปิ้นฟังเปิ้นก็มีนะ ฟังแล้วมันม่วนอกม่วนใจ มันได้ปลงได้วาง ตุ๊เจ้าเปิ้นก็ดีใจ ศรัทธาก็ดีใจ เป็นการตี้ว่าเฮาแบ่งปันนะ แบ่งปันความฮู้สึกน้ำจิตน้ำใจหื้อกันและกัน บางคนนี่กึ๊ดบ่ออก บอกบ่ถูก โอ้ มันมืดแปดด้าน ตุ๊เอ้ย เอ้ยนะ ไปฟังครูบาอาจารย์ตนนั้น ไปฟังตุ๊เจ้าตนนี้ ไปฟังท่านพระครู ท่านมหา มันก็จิตใจก็เปล่งใสไว้ยะสว่างไสวมา เอ้ยนะเนาะ หันน้ำธรรมคำสอน เปิ้นสั่งเปิ้นสอน โอ้ อันนี้ก็ดีแต๊ ทำเฮา ปรุง เฮาเอาเป๋นตี้จั้งตี้ปึง อันนี้ก็เป๋นอานิสงส์เนอะศรัทธา อานิสงส์ของศรัทธาโตย ของครูบาอาจารย์โตย คนเฮาซ้ำเติมนี่อยู่คนเดียวนี่มันได้กึ๊ด มันกึ๊ดนะ เพราะว่าอยู่คนเดียวระวังความคิดเนี่ย อยู่ร่วมมิตรร่วมหมู่กั๋นนี่ระวังวาจาเนี่ยศรัทธา การเฮาไปอยู่กั๋นหลวงหลายเนี่ย ซ้ำเติมเฮากึ๊ดบ่ตกหรอก ก็เดี๋ยวคนนั้นว่าอย่างนั้น คนนี้ว่า มันก็เป่งป้อยมา อี้ก็มีนะ เหมือนกับเฮาฟังน้ำฟังธรรมนี่ ฟังน้ำฟังธรรมนี่มันก็ว่าไปตามน้ำตามธรรม บ่ใจ้ โอ้ ธรรมตุ๊เจ้านั้นนะกะ ธรรมตุ๊เจ้าเนี่ยกะ ไปปรุงหื้อเปิ้นมันก็บ่ใจ้ น้ำธรรมคำสอนปิ้นผูก ปิ้นผูก ปิ้นผูกเนี่ย ออกจากพระโอษฐ์โน่น ออกจากพระโอษฐ์คือปากพระพุทธเจ้านะ ฉะนั้นก็ฟังไป ฟังไปก็ปรุงไปเนาะ ศรัทธาญาติโยมตังหลาย ก็ขอแจ้งว่าตังสถานีวิทยุคลื่น FM 98.75 เนาะ วัดห้วยตองสักนี่ อาจารย์พระครูอภิวัฒนวิกรม ผอ. เฮาเปิ้นก็แจ้งมาในไลน์ เปิ้นบอกว่าเปิ้นจะหยุดปรับปรุง 2 วันเนอะ ก็คือวันเสาร์วันอาทิตย์นี่ก็ฮะ 21 22 นี่ก็ให้ได้ เพราะสาเหตุก็ฝนตกหนักล้ำไป ศรัทธา มันตกแล้วก็น้ำมันจะไหลย้อนเข้าระบบไฟฟ้าจ้ะ มันไปเข้าแผวมิกแผวหยังปู้นนี่นะ เปิ้นก็จะได้ปรับปรุง ปรับปรุงแก้ไขหื้อมันดีอีกอะเนาะ อันนี้ก็ถ้าใผฟังตังสถานีวัดห้วยตองสัก ยายดักแซบเอ้ยนี่ก็แจ้งบอกเอิ้นเนอะ อีป้ออีแม่ตี้เปิ้นบ่มีไลน์ มีเฟซนี่นะ ก็แจ้งไว้ แล้วก็หมุนไปตี้ 103 ปู้นเนอะ ก็ของวัด ของแดนดินถิ่นล้านนา ตุ๊ลุงก็สแตนบายเปิดไว้ตังนอกปู้น วิทยุธานินทร์นะ ไว้หน้าห้องน้ำ เพราะไว้ใก้มันได้ มันจะย้อน เอาฟังอบอยู่หั่นน่ะ ก็ไหลไปปู้น อันฮับได้เด้อ ตะหมู่จอมตอง กามสังกาหมดเนี่ย แดนถิ่นล้านนานี่ โอ้ ดังไปไกลเด้อ ศรัทธา ก็ค่ายไปฟังตะปู้นเด้อ ก็มาปบมาปะกั๋นในวันนี้ก็เป๋นวันศุกร์เนาะ ศุกร์ตี้ 20 เดือนกันยายน 2567 เข้ามานี่ วันนี้ก็มาปะกั๋นท่ามกลางฝนตกโปรยปราย เดี๋ยวนี้ย่างไปแล้ว ศรัทธา เจ้าโธ่ หลิ้นมากำตึงลุ่ม ฟ้าฮ้องตวย ตุ๊ลุงก็ว่า ขอไฟฟ้าจะไปดับก่อนแล้วกั๋นนี่กะ คันฝนตกเนี่ย ตุ๊ลุงก็ โอ้ ขอหยอบยั้งเหียพ่องเต๊อะ เอ้ยเนาะ มันจะมาซ้ำเปิ้นตี้เปิ้นน้ำท่วมน้ำนอง เปิ้นก่ำลังจะเคาะจะหยัง ขี้โปะขี้เลอะ ขี้โละขี้เปอะออกจากบ้านจากจองเนี่ย มันมาตกมาซ้ำเปิ้นก้าเอี้ย เปิ้นก่ำลังจะได้ผิวหอผิวเฮือนเนาะ ศรัทธาญาติโยมอินดูเปิ้นตี้เปิ้นน้ำท่วมน้ำถาก เอามากึ๊ดง่ายๆ เนี่ย ฝนตกเอี้ยเจ้ากึ๊ดผ่อนะ กึ๊ดยามเมื่อฮอดตุ๊ลุงไปเข้าปริวาสสมัยปิ๊นตุ๊หนุ่มๆ พ่องอี้นะ ไปเข้าปริวาสเมื่อก่อนเปิ้นจะมีเต็นท์หยังล่ะศรัทธา มีเต็นท์หยังเตอ เต็นท์สนามหยังนี่นะ แต่ตุ๊เจ้าไทยเปิ้นก็เอากดเอานี่ก็ดีนี่ เอามันมีกดเนี่ย แต่เปิ้นก็แป๋งตูบหื้ออยู่นะ แป๋งตูบ เอ๊ะกะ แป๋งซุ้ม แป๋งตูบ แป๋งเอาเฟิงก้ำสังกาเอ้ยนะ แล้วก็ฝนมันอ่อยอะ ฝนมาตกอย่างเอ๊ะกะ มันย้อยมาใส่เนี่ย มันถึงออกจากหุมก็บ่ได้นะศรัทธา ออกจากตี้ไปอยู่โล่มเปิ้นก็บ่ได้ ปริวาสเนี่ยเปิ้นคิงเนาะ เอาก็มาทรมานแต่เน้อ ฝนก็ตก แล้วก็อันไปเข้ากำได้ไปเหี่ยวไกน่ะ โธ่ อันนี้ทดสอบความมัน ทดสอบจิตใจด้วย อันนี้ก็อู้ถึงว่าฝนตกเนาะ โปรยปราย เดี๋ยวนี้ก็งึดอื่นไปพอละนะ วันนี้ตุ๊ลุงก็ช่วงแรกนี่น้อมนำเอาพระธรรมเตสนา มรดกธรรมปื้นเมืองเนอะ มาเตสนาหื้อศรัทธาได้ฟังกั๋นเนอะ ช่วงวันนี้เจ้า วันนี้นะ ก็ จะเดชทำลูกพราหมณ์ตาย นี่ เดี๋ยวก็จะได้บรรยายสรุปตอนตี้เตสน์จบแล้วอี้นะเนาะ ศรัทธาญาติโยมตังหลาย ก็วันนี้ก็เจ้าภาพก็คุณแม่บัวลม มาปินตาเน้อ พร้อมครอบครัวลูกหลานเปิ้นอยู่บ้านหนองสมณะ เปิ้นก็แจ้งความจำนงเป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมวันนี้ แม่บัวลมนี่เปิ้นก็นอนวัดนอนวา เปิ้นเวลาว่าเปิ้นฟังเตสน์ฟังธรรมกั๋นเมื่อค่ำเมื่อเจ๊าก็ดี วันพระวันศีลเปิ้นจะเอารถสามล้อไปตางแม่บุญเขาขายนะ ตางคนเฒ่ามาวัดมาวาแล้วก็ตางปิ๊กอี้นะ ศรัทธา แล้วก็แม่บัวลมถ้าจะฟังอยู่ก็บึดก็เกมน้ำหยาดเด้อ แล้วก็มี อันนี้ปี้น้องเมืองลี้เน้อ วันนั้นไปกิ๋นสลากตี้วัดอันสังขะน้อยเหนือเนาะ แม่อำพร โลหะ นี่เปิ้นอยู่เมืองลี้ปู้นนะ วังดินลี้บ่โด ปออุดมเขานี่นะ เปิ้นก็ฮอมซองมา แล้วก็อำภาวัน จินวงศ์เนี่ย นางสาวอำพันธ์ อำพันธ์ อำพร อำไพ นี่เปิ้นเป๋นปี้น้องกั๋นเนาะ นะ อำพร อำพันธ์ อำไพ อำพันธ์นี่ ญาณตานนี่อยู่บ้านหวายนี่ เป๋นเจ้าภาพร่วมกั๋นเนาะ ก็เดี๋ยวเฮาก็ค่อยมาเอาปอนนะ ศรัทธาญาติโยมตังหลาย ก็ธรรมนี่ก็ ตั๋วหนังสือมันก็น้อยพ่อง เป๋นธรรมแบบเก่า เซาะหาแบบใหม่ตี้นั่นก็ปะ อันนี้ก็เน็ตเหมือนกั๋นละนะ ก็มันแนวเดียวกั๋นละนะ ไปแนวเดียว ข้อความเหมือนกั๋น เอาแล้ว เจ้าว่าธรรมกั๋นเน้อโลงเน้อ ฟังไปก็หลับไป ก็บ่ว่ากั๋นนะ ธรรมเรื่องลูกพราหมณ์ตาย นี่ อันนี้ท่านพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง ดอยสะเก็ด ถวายมาเน้อ ไหว้สานะครับเน้อ พรหมเลยตนอกแอ่นผาบต้องเต้นกระดานทอง ธรรมอันใดดีทะละทะลอง เป็นกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธรรมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ เพราะนั้นอ้าย เอาอีกกำเนาะ เอิ้นไปตางพ่อครูโอนด้วยเน้อ ฟังกั๋นอยู่ บ่ได้ตักตายมาเมินละ บ้านเป่า บ้านเป่า พ่อครูโอนเฮา โฆษกเก้า ปี้นานเจ็ดสีเขานี่ เอาละ ว่าธรรมกั๋นเน้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทาตวานะมามิ สังฆัสสะ ติสะทะ อัญญะตะรัง พรหมะนัง อะระภะคะเทสิ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันมาพร้อมหน้าอยู่นำหน้า อันว่าคาถาอันนี้นา พระพุทธเจ้าก็ปรารภยังพราหมณ์ผู้หนึ่ง อันอยู่ในเมืองสาวัตถีราชธานี พราหมณ์ผู้นั้นแล มีสัมปติมากนักหนา อันก็มีลูกชายผู้หนึ่งเป็นที่รักและจำเริญใจมากนักแล อันว่าลูกต้านพราหมณ์ผู้นั้นก็มาเป็นเปียที่หากมาเบียดเบียนอยู่ใจ๋ใจ๋ บ่ได้ขาดบ่นานเต้าใด ลูกต้านพราหมณ์ก็เถิงเซิงอันตายไปก็มีแล พราหมณ์ผู้เป็นป้อก็ทะลงตุ๊กข์โศกมากนัก ก็ร้องร่ำไห้ไปมา แล้วก็เลิกซากส่งสาการ เอายังลูกแห่งตนไปเผาเสียในป่าช้า แล้วก็จึงแป๋งยังมณฑปหลังนึ่ง ในป่าช้าตี้นั้นหั้นแล แล้วก็ยังเอาเสื่อสาดอาสนะไปปูไว้เป๋นตี้มณฑปตี้นั้น แล้วก็ตั้งไว้ยังข้าจายผู้นึ่ง อยู่ฮักษาส่งข้าวแลงข้าวงายแก่ลูกแห่งตน กันอันจุติต๋ายไปนั้นแล ส่วนอันว่าข้าจายผู้นั้น ก็จ๋ำนำฮักษาส่งข้าวน้ำเจ๊าแลงงายแก่ลูกต้านพราหมณ์บ่ผู้นั้นนับนานประมาณว่าได้ปี๋นึ่ง บ่ได้ขาดสักวันหั้นแล เต้าว่ายังมีในวันนึ่งฝนก็มาตก น้ำก็มานองมากนัก ข้าจายผู้นั้นก็บ่อาจจะข้ามไปได้ มันก็ได้ยืนอยู่ ณ ตี้ฝั่งแม่น้ำตี้นั้น ในกาลยามนั้นก็ยังมีเจ้าภิกขุต๋นนึ่ง ก็จะเดินไปบิณฑบาตข้าว แล้วก็มาเถิง ณ ตี้หั้นแล ข้าจายผู้นั้นมันก็มีความยินดีมากนัก จึงเอาข้าวอันจักไปส่งหื้อแก่ลูกต้านพราหมณ์นั้นมาใส่บาตรแล้ว เจ้าภิกขุต๋นนั้นก็มาอุทิศบุญส่วนบุญอันนั้นไปเถิงยังลูกต้านพราหมณ์ผู้อันต๋ายไปนั้นแล้ว มันก็หนีไปสู่เรือนแห่งต๋นหั้นแล ตัสมิง ขะเณ ในขณะยามนั้น ลูกต้านพราหมณ์ผู้นั้นอันต๋ายไปนั้น มันก็ได้ไปเป๋นเปรตเป๋นผีอยู่ในป่าช้าตี้นั้น มันก็มาอนุโมทนาเอาส่วนบุญอันนั้นแล้ว อันว่าข้าวน้ำโภชนะอาหารทิพย์ก็มาบังเกิดแก่ลูกต้านพราหมณ์มากนักหนา กันว่ากลางคืนค่อนรุ่งมันก็มาสำแดงนิมิตฝันแก่ต๋น แก่ป้อแห่งต๋นว่าดังนี้ ในกาละเมื่อก่อน ข้าก็ได้เป๋นลูกเป๋นตี้ฮักจ๋ำเริญใจ๋แก่ป้อและแม่ ตั้งแต่ข้าต๋ายไปได้ปี๋นึ่งแล้ว ป้อและแม่บ่หื้อข้าได้กิ๋นข้าวสักปอคาบนึ่ง ก็หาบ่ได้สักคาบเตื้อแล วันวานี้นา ป้อและแม่จึงหื้อข้าวแก่ข้า ข้าจึงได้กิ๋นข้าวน้ำโภชนะอาหารแห่งป้อและแม่ในวันวานี้เต้าอั้นแล ปุณณทิวาเส กันวันลุนรุ่งเจ๊า ส่วนอันว่าพราหมณ์ผู้เป๋นป้อ กันได้หันนิมิตฝันว่าลูกแห่งต๋นบ่ได้กิ๋นข้าวดังอั้น ก็จึงจักเรียกหามายังข้าจายผู้นั้น มาถามว่าดังนี้ ตัสสะ ดูราจาย ข้าจาย กูหื้อมึงได้ไปอุปถากรักษายังลูกแห่งกูดังอั้น บัดนี้ดังลืมมึงป้อยบ่ฮักษานั้นจา ในกลางคืนนี้กูได้หันนิมิตฝันว่าลูกกูบ่ได้กินข้าวว่าอั้น มีกาว่ามึงบ่ได้ส่งข้าวหื้อลูกกูแต๊ดังอั้นจะลือ อัฏฐา ในกาลานั้นจายผู้นั้นก็จึงบอกว่าดังนี้ ข้าแด่ต้านพราหมณ์ผู้เป็นเจ้า ข้าก็ได้ไปอุปถากรักษาลูกแห่งเจ้ากู บ่หื้อขาดสักวัน ก็มีวันหั้น ก็มีแล มีวันวานี้ ฝนก็มาตก น้ำก็มานองมากนัก ข้าก็บ่อาจจักข้ามน้ำไปได้ ข้าจึงได้เอาข้าวอันจักนำไปส่งหื้อแก่ลูกเจ้ากูนั้นมาใส่บาตรหื้อตานแก่เจ้าภิกขุตนหนึ่ง อันจักเดินมาบิณฑบาตข้าวแล้ว ข้าก็อุทิศบุญส่วนบุญอันนั้นหื้อไปรอดไปเถิงลูกแห่งเจ้ากู แล้วว่าข้าก็หนีไปสู่เรือนเล่าว่า ก็เต้ามีแต่วันว่าวันเดียวเต้าอั้นจะแล โส พรหมโน ส่วนอันว่าพราหมณ์ผู้นั้นก็มากะนึกในใจ๋ว่าดังนี้ กูก็หื้อส่งข้าวแก่ลูกกูตึงวันตึงวันนั้น ประมาณว่าได้ปี๋นึ่งแล้ว ลูกกูก็ยังว่าบ่ได้กิ๋นข้าวว่าอั้นละ วันนี้นากูได้หื้อตานแก่ภิกขุตนนึ่ง ป้อยมาได้กิ๋น ป้อยมาเข้าฝันแห่งกูว่าได้กิ๋นข้าวว่าตั้งแต่วันวานี้ได้ กูก็ได้หื้อรักษาเสี้ยงปี๋นึ่งแล้ว กูก็เป๋นอันว่าเปล่าแต๊ละนอ กูจักได้ไปไหว้สาถามยังพระพุทธเจ้าก่อนเตอว่าอั้น กันว่ากะนึกใจ๋สันนี้แล้ว พราหมณ์ผู้นั้นก็ไปสู่สำนักแห่งพระพุทธเจ้า แล้วก็นั่งตี้อยู่อันควรแก่ตน แล้วก็ไหว้สาถามพระพุทธเจ้าว่าดังนี้ ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า ดังว่าปุคคละผู้หนึ่งผู้ใดมีปี้น้องลูกหลานก็ดี เมียและผัวก็ดี ก้าอันนาต๋ายไปนั้นยังจักได้กิ๋นข้าว อันคนนำไปส่งหื้อจะลือ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าจึงกล่าวว่าดังนี้ พราหมณะ ดูราต้านพราหมณ์ แม้นจักอุปถากส่งข้าวนั้นปี๋ได้ปี๋นึ่งดังอั้น ก็บ่เป๋นกุณแก่เขาฝูงต๋ายไปนั้นสักอันแล มักว่ากั๋นใค่หื้อเป๋นกุณแก่เขาฝูงอันต๋ายไปนั้น ก็เต้าว่าควรไปกระตำบุญหื้อตานแล้วอุทิศบุญไปหา ไปเถิงฝูงอันเขาต๋ายไปนั้นแล ส่วนอันว่าพราหมณ์ผู้นั้นกันว่าได้ยินกำแห่งพระพุทธเจ้า ก็มีใจ๋จมจื้นยินดีมากนัก ก็ไหว้นบคบยำพระพุทธเจ้าแล้วก็หนีไปสู่เรือนแห่งตนหั้นแล ปุณณเทวาเสกันวานลุนลุ่งเจ้าพราหมณ์ผู้นั้นก็มาถือขันข้าวตอกดอกไม้ไปไหว้สานิมนต์พระพุทธเจ้า กับตังเจ้าภิกขุสังฆะตังหลายไปสู่เรือนแห่งตน แล้วก็หื้อตานข้าวน้ำโภชนะอาหารตังหลายต่างๆ กับตังผ้าผ่อนต้อนจันลาต้อนและอาสนะกิลานาปัจจัยตังหลายแก่เจ้าภิกขุสังฆะตังหลาย มีพระพุทธเจ้าเป็นประธาน แล้วก็อุทิศส่วนบุญอันนั้นไปหายังลูกแห่งตนก็มีหั้นแล ในขณะนั้นลูกต้านพราหมณ์ก็มาอนุโมทนาส่วนบุญอันนั้นแล้วก็ไปเกิดในผาสาทวิมานอันนาสูงได้ 12 โยจนะในจันฟ้าตาวติงสาสวรรค์เทวโลกก็มีหั้นแล อันว่าลูกแห่งพราหมณ์ผู้นั้น กันว่าพระพุทธเจ้ากับตังเจ้าภิกขุสังฆะตังหลายหนีไปสู่วิหารแห่งตนแล้วดังอั้น ลูกต้านพราหมณ์ก็มาสำแดงยังข้าวน้ำว่าโภชนะอาหารทิพย์แห่งตน หื้อป้อแห่งตนได้หันหั้นแล อันว่าพราหมณ์ผู้เป็นป้อนั้นก็ได้หันยังสัมปติทิพย์แห่งลูกตนแล้ว ก็มีใจจมจื้นยินดีมากนักแล เหลือซึ่งคุณแก้วตังสามประการ ก็เป็นเครื่องปูจามีต้นว่าข้าวตอกดอกไม้ไปไหว้สายังพระพุทธเจ้าแล้วก็กล่าวว่าดังนี้ ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า ส่วนอันว่าหื้อตานนี้ก็มีผละอานิสงส์มากนักแต๊แล ลูกแห่งข้าอันตายไปผู้ข้าก็ได้หื้อคนนำเอา นา จ๋ำนำเอาอุปถากเสี้ยงปีหนึ่งก็บ่เป็นคุณแก่ผู้ตายสักอันแล กันว่าผู้ข้าได้เอาข้าวน้ำโภชนะอาหารมาเป็นตานแก่พระพุทธเจ้าและพระสังฆเจ้าตังหลาย สัมปติทิพย์ก็มาบังเกิดแก่ลูกข้ามากนักแล ก็ด้วยเตจะฤทธี อันข้าได้กระทำบุญหื้อตานนี้แต๊ดีหลี สัพพัญญูพระพุทธเจ้าจักเตสนาธรรมหื้อแจ้งแก่พราหมณ์ผู้นั้นในไปเมื่อนา ก็จึงกล่าวว่า ทัตวานามามิสังฆัสสะ อันนะปานัญจะ ดังนี้เป็นต้น พราหมณะ ดูราต้านพราหมณ์ปุคคละผู้ใดมีจิตใจ๋ใสศรัทธา และยินดีในคุณแก้วตังสามประก๋าน คือพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ดังอั้นแล้วก็ได้หื้อตานข้าวน้ำโภชนะอาหาร และผ้าผ่อนต้อน และกิลานาปัจจัยเสื้อสาดอาสนะเต็นท์จองแก่เจ้าภิกขุสังฆะตังหลาย มีพระพุทธเจ้าเป็นประธาน มีผละอานิสงส์มากนักแล และจักหื้อเป็นประโยชนะแก่ผู้ตายผู้ยังมากนักแล ปุคคละหญิงชายตังหลายฝูงใดได้หื้อตาน มีอายุยืนสมฤทธิ์ที่เป็นดีมากนัก กันจุติตายจากภาวะอันนี้ก็จักได้เอาตนไปเกิดในสวรรค์เทวโลก ย่อมสมฤทธิ์ด้วยสีสัมปติทิพย์มากนัก และมีนิพพานเป็นที่แล้วก็สุขเกษมแก่ปุคคละผู้นั้นแท้บ่อย่าจะแลนา เตสนาปริโยสะเน ในเมื่อแล้วแห่งพระธรรมเตสนากาถาแห่งพระพุทธเจ้าอันนี้ ส่วนอันว่าพราหมณ์ผู้นั้นก็ได้ถึงโสตาปัตติผละ คือได้เป็นโสตาปัตติปันนานะ ตามบุญสมภารแห่งตน ก็มีวันนั้นแลนา พราหมณวัตถุนิทธิตัง กิริยาอันกล่าวยังธรรม ลูกพราหมณ์ตายไปไหว้สาถามพระพุทธเจ้าเถิงกาละกระทำบุญหื้อตานไปหาคนตายก็บังคมสมเร็จเสด็จ สาธุ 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 จบลงไป โลงเอ้ย หลับปันเวลาก้า ฝนตกสิ เตสธรรมท่ามกลางฝนตกสิ ก็เป๋นพระธรรมเตสนาเนอะ ศรัทธาญาติโยม เป๋นก๋านตานของต้านพราหมณ์ ต้านพราหมณ์ผู้นี้ก็เป๋นคนคำมั่งคั่ง เปิดด้วยข้าวของเงินคำ มีลูกจายอยู่คนเดียว เป๋นพยาธิอัมพาตมาแต่หึงอ่ะ เปิ้นก็ฮักลูกเปิ้นแต๊เนอะ อยู่มาวันหนึ่งลูกท่านได้ตายไปเนาะ ถ้าพราหมณ์ก็มาเศร้าโศกโศกาอาลัยถึงลูกตี้ตายไป เมื่อว่าเอาไปเผาผีจี่กระดูกเรียบร้อย ก็มาแป๋งมณฑปไว้ตี้สุสานป่าจ๊า เอาอาสนะไปปูไปเจอ เอาหยังไปไว้ตี้หั้นเนาะ เหมือนกับว่าลูกของโตจะอยู่หั้นเนี่ย แล้วก็แต่งหื้อข้าใจ๊ จ่ายข้าใจ๊ตาสาคนหนึ่ง มึงจงฮับเอากำกูไปเน้อนะ ลุกมาเมื่อเจ๊าก็เอาข้าวงายไปส่ง เมื่อแลงก็เอาข้าวแลงไปส่ง ไปตึงวันตึงวันเน้อ ไปหื้อขาดสักวันนี่นะ จ่ายข้าใจ๊ก็ไปตึงวัน ศรัทธาต๋ามนโยบายของเปิ้นนะ ไปเข้าไปเข้าได้นานประมาณปี๋หนึ่งว่ะ ปรากฏว่ามีอยู่หั้นวันหนึ่งฝนก็มาตก น้ำก็มานอง ถ้าอย่านองอย่างบ่าเดี่ยวเนี่ยกะเนาะ พราหมณ์ผู้ จายคนนั้นเนี่ย จายตาสาข้าใจ๊ ก็จะข้ามไปตี้ป่าเหี่ยวป่าจ๊าก็ไปบ่ได้ น้ำมันไหลหลาก ข้ามไปก็บ่ได้เด้อ น้ำมันไหลตะลน ตะลนเลยนะ เอ๊ะ จะอยู่จะได้ก็จุกอยู่ตี้หั้นนะ แล้วก็ปอดีคืนมีสาธุเจ้าภิกขุเจ้าตนหนึ่งไปฮับบิณฑบาตว่ะ เตียวมาแล้ว โอ้ ดีแล้ว ดีแล้ว ข้าจะไปตังหน้าก็บ่ได้ ข้าขอเอาข้าวนี่ยอยกใส่บาตรเน้อ แล้วก็อุทิศหยาดน้ำไปหาลูกจายต้านพราหมณ์ เสียสับเรียบร้อย เปิ้นปันป้อนให้เรียบร้อย ก็หนีไปสู่เรือนแห่งตน ปรากฏว่าคืนมานี่ ต้านพราหมณ์ผู้ปิ้นปอเนี่ยก็ ลูกก็มาเข้านิมิตฝันว่า บอกว่า โอ้ย ปออีแม่เขาเอ้ย ก่อนนี่ข้าปิ้นคน ก่อนอีปออีแม่เขาก็ฮักข้าแต๊เน้อนะ ฮักข้าแต๊เน้อ ตั้งแต่ข้าตายไปปี๋เนี่ย บ่ได้กินข้าวสักคาบ ก่ำลังกินได้คาบว่านี่วะ ดู ก่ำลังได้กินคาบว่านี่ ลำแต๊ลำว่าแกงเห็ดอะ หยังม่วง ปะโต้ ตื่นจากกำฝันก็มากึ๊ดโทนไปมา โห จายข้าใจ๊นี่มันทรยศกูแล้วนี่นะ แจ้งดีควายงามก็ฮ้องมาถามกะ สอบสวนไปมา อย่าหื้อ กูหื้อมึงเอาข้าวน้ำแลงงายไปส่งหื้อลูกกู แล้วกะว่ามึงไปอ่ะ จายข้าใจ๊ก็บอกว่า โอ้ ข้าแต่พ่อพราหมณ์ปิ้นเจ้านะ ข้าแต่เจ้ากูนะ บอกว่าเจ้ากู ข้าก็ไปส่งตึงวันตึงวันน่ะนะ ทำหุงหาอาหารเรียบร้อยก็ไปส่งกู้เจ๊าแลงงายได้ปี๋หนึ่งแต่กะ แ แต่ว่าวันวานี่นะ ต้านเจ้าครู ข้าพเจ้าจะเตียวเข้าไปตี้ป่าเหียวป่าจ๊าก็บ่ได้ ฝนตกน้ำนองน้ำไหลหลาก ก็มาจุกอยู่ตี้หั้น ปอดีหันสวาตุ๊เจ้าครูบาสังฆะตุ๊ลุงทา ก็แม่นๆ พุ้นเน่อ เปิ้นไปบิณฑบาตอะ ข้าพเจ้าก็เลยอยู่ ขอยอโยงเข้าใส่บาตร แล้วก็อุทิศหยาดน้ำไปหาลูกต้านพราหมณ์เน่อนะ แล้วก็เตี้ย แล้วข้าก็ปิ๊กไปอยู่เฮือนว่ะ ปิ๊กหนีไปอยู่เฮือนข้า ต้านพราหมณ์ก็กึ๊ดขุ่งไปมานะ เอ๊ะ ก๋านตานของข้านี่มันได้ผลกา สูญเปล่าตึงปี๋กานะ สูญโยกานะ ไปถามพระพุทธเจ้า เปิ้นก็ว่าอั้นแต๊ เปิ้นว่า โอ้ ก็สูญเปล่าเนี่ย แม่นว่าสักปี๋นึ่งก็ต๋าม 2 ปี๋ก็ต๋าม บ่เป๋นผล บ่ได้ฮับส่วนบุญส่วนกุศลกับผู้ต๋ายว่ะนะ ก็ไปตานปู๊นอะ ตุ๊เจ้าเป๋นสะพานบุญ เป๋นไปรษณีย์บุญนี่นะ เปิ้นก็จะเอาไปตาน เปิ้นตานกุ๊กข้าวกั๋นเนาะ เปิ้นไปเกณฑ์ ตานหาใผพ่อง ตุ๊เจ้าไปถาม ตานหาป้อนั้นแม่นี้ เอวังโหตุ ดีแล้ว อาจารย์ในวันนี้ กดลายหมายจื้อเนี่ย เปิ้นมาถ่าฮับเอาของกิ๋นของตานอย่างเดือน 12 นี่กั๋นเนาะ เปิ้นมาถ่า เปิ้นจะเข้าวัดได้เด้อนะ เปิ้น โอ้ อยู่นอกวัดปู๊นก่อน ก็แล้วว่าตุ๊เจ้า เอวังโหตุ เอา อันนี้แม่คำเนาะ แต่ต้านไปหาป้ออุ๊ยหมอนนั้นก็เอ่ยจื้อไปเนาะ เตียวเข้ามาแล้ว ได้ยินจื้อแล้วเตียวเข้ามาแล้ว ฮับไปเลย ติวออก ติวออกนี้ กั๋นจื้อ ได้ยินจื้อนะ เอ่ยมาแล้วน่ะ เปิ้นก็มาฮับ ก็อย่างแม่หลวงเขา ป้อหลวงเขาไปเบี้ยยังชีพ ก็เปิ้นอ่านจื้อก็ติวไปแล้วเนี่ย 600 ได้ไปแล้ว เอ้ยเนาะ ศรัทธา เป๋นว่าก๋านกิ๋นก๋านตานนี่สูญโย ดูมันถูกแบบ ตาหันมาก็ อันในพราหมณ์ผู้นั้นก็กำขันข้าวตอกดอกไม้ ไปนิมนต์สังฆเจ้า แล้วก็มีพระพุทธเจ้าเป๋นประธานมาฮับอาหารเนาะ ฉันข้าวบิณฑบาตตี้บ้านในต้านพราหมณ์ แล้วก็เปิ้นก็หยาดน้ำหมายตานอุทิศไปหาลูกต้านพราหมณ์ ปรากฏว่าลูกต้านพราหมณ์ก็มีข้าวป๋าอาหารติ๊บนักมากมาย แสดงหื้อป้อเปิ้นหันผ่อว่า โอ้ อันนี้ก็เป๋นธรรม อานิสงส์ทำบุญตานหาคนต๋ายเนาะ ศรัทธา ลูกต้านพราหมณ์ต๋ายนะ อันนี้บรรยายสรุปละเอียดเนาะ นะ เอาปอนเกินเด้อ แม่บัวลม มาปิ่นตา เกมน้ำหยาดเน้อ แล้วก็ตังอัมพวัน จินนาวงศ์ ปี้น้องลี่ ป้อดมเน้อ แม่อำพร โลหะเขานี่ ตึงหลวงตึงหลาย เอาปอนพร้อมกั๋นเน้อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฟังน้ำฟังธรรม ฮับศีลฮับปอนไปแล้วเนาะ ศรัทธาตุ๊ลุงก็จะยอบยั้งเกินนี้ ฝนก็กระหน่ำมาติ๊กๆ เฮ้ย หนาเม็ดมาติ๊กๆ นี่ ก็ไฟจะไปดับ อินเทอร์เน็ตจะไปหมุนจนๆ ก็แล้วกั๋นเนาะ ก็อู้กั๋นไปชั่วโมงตี้สอง ชั่วโมงตี้สองตุ๊ลุงก็จะเล่านิทานก้านี่ เอาเบ็ดเตล็ดพ่องเอกอะ เบ็ดเตล็ดประกาศข่าวสารงานบุญ แล้วก็จะมาตักตังหลาย และมาเปิดสายหน้าไมค์ ศรัทธาได้โทรเช็คคืนเช็คสายกั๋นเนาะ แจ้งผลก๋านฮับฟังก้าอี้นะเนาะ อ้าว ตุ๊ลุงยอบยั้งกั๋นเน้อโลงเน้อ โอ้ ยอแห้ง เดี๋ยวเสียงแห้งเสียงแหบไปก็เดี๋ยวก็มาอู้กั๋นต่อเนาะ แสงเทียนส่องเลี้ยงบางกาลเวลา แสงธรรมเลิศล้ำยิ่งกว่า แสงใดในหล้าแหล่งไหน แสงจันทร์เพ็ญเด่นงามยิ่งกว่าเพียง แสงฟ้าส่องนำมาสิฟ้า ทุกวันไม่หายห่าง ให้ได้แสงธรรมนำผู้ฟัง ทั่วสากลเป็นชาติสาย แสงเงิน แสงเงิน แสงจินดาทอง แสงศาสตร์สะท้อน สอดส่องให้เธอยาย ท่านทรงให้ไว้แสงงาม โสภี แสงธรรมส่องนำมาที่ไป ทุกวันไม่หายห่าง หากใครได้แสงธรรมนำผู้ฟัง ทั่วกาลนิรันดร์เป็นชาติตาย แสงจันทร์ แสงเทียน แสงจินดาทอง แสงศาสตร์สะท้อน สอดส่องให้เธอยาย แสงธรรม แสงจากความยาย สดใสโสภี ญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกเนาะ พักเบรกเตียวไปเตียวมา ยืดเส้นยืดสาย ผ่อนั่งมึนลำไป แล้วก็มาจิบน้ำลงคอ มาอู้กั๋นต่อ ชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระ ปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋าอยู่ห้องสี่เหลี่ยม ท่ามกลางฝนตก เหมือนกับผีบ้าเหมือนกั๋นนะ อู้อยู่นี่คนเดียว แต่เหมือนกับเปิ้นฟังกั๋นนะ ตี้จริงเปิ้นก็ฟังกั๋น นอนฟังกั๋น เอาต๋ามอัธยาศัย ตุ๊ลุงก็มานั่งอู้อยู่นี่คนเดียว ซ้ำเตอก็เอาอันนำธรรมคำสอนมาเตสน์ผ่องก้าอีกกั๋นเนาะ ศรัทธาญาติโยม ฝนก็ตกสิเน่อ ฝนตกก็ลำบากเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็ขอส่งกระแสหรือว่าส่งกำลังใจ๋ ไปตี้ปี้น้องเฮาตี้เปิ้นน้ำท่วมน้ำถากเนาะ บ่ว่าจะเป๋นตังแม่อาย แม่อายฝางปู้นเนาะ หรือว่าตังเจียงแสน เจียงฮาย แป น่าน พะเยาเนี่ยนะ โดนผลกระทบ พดมาแผวลำปางปู้นเน่อ แม่น้ำยมอะเนาะ ก็มาติ๊กๆ อะ ขอหื้อมันยั้งตกหื้อผ่องเต๊อะนะ อันลุ่มมรสุมนี่ มานั้น ถ้าเหมือนน้ำนองรอบสองรอบสามวะ ก็เป๋นตี้อินดูเนาะ คนตี้เปิ้นถูกน้ำท่วม โธ่ มันมีสัพพะเน่อ น้ำท่วมนี่นะ ศรัทธา คนมันเขตอย่าง คนมันเขตก็ทำหื้ออันอยู่โมนกิ๋นหวานน่ะ อันใดอันใดก็ไหลน้ำไปหมด เนี่ย ศรัทธาเนาะ ตกต๋าเปิ้นต๋าโตแต๊ อินดูแต๊ๆ ฝนตกฟ้าฮ้องอย่างอี้นะ เนี่ย ก็เป๋นตี้อินดู ตี้เปิ้นโดนน้ำทุน้ำท่วมกั๋นเนาะ ก็ส่งก๋ำลังใจ๋ แล้วก็วันนี้ตางคณะสงฆ์อำเภอเวียงป่าเป้า โดยก๋านนำของหลวงป้อพระครูนิวิฐศิลสังวร เจ้าคณะอำเภอเวียงป่าเป้าเนาะ พร้อมด้วยคณะสงฆ์ศรัทธา เปิ้นจะระดมไปจ้วยปี้น้องตี้ถูกน้ำท่วม เอาข้าวของอุปโภคบริโภคไปแจกจ่ายปู้นน่ะ แม่สายปู้นเนาะ อำเภอแม่สาย แล้วก็หลายจุด วันพุธนี่ก็ท่านมหาสมชาติท่านเด้อ เปิ้นจะไปนะ วันพุธก็ ท่านมหาสมชาตินี่ก็ โอ้ แต่ว่าไปก็เป๋นตุนบุญเหมือนกั๋นเด้อ เปิ้นออกรายก๋านนะ คนเฒ่าคนแก่ เปิ้นก็เอาข้าวของสัมปติ เป๋นไม้กวาดไม้ยูก้ำสังกานี่ ข้าวของต่างๆ เอาไปหื้อไปฮอมกั๋น เอาไปแจกจ่ายหื้อเปิ้น เนี่ย ศรัทธาจ้วยกั๋นไปเนาะ ปี้น้องเฮาเมืองไทย เฮาอยู่ตวยกั๋นโดยความเอื้อเฟื้อเผื่อแผ่ เอื้ออารี เอื้ออาทรต่อกั๋นนะ จ้วยเหลือเฟือฟายเนี่ย น้ำจิตน้ำใจ๋นะ เปิ้นตกตุ๊กข์ได้ยากก็จ้วยกั๋นไป บ่ได้ไปก็ฝากฮอมกั๋นไปอะนะ ศรัทธาญาติโยม ก็เอิ้นไปตังปู้นเนาะ ฟังก็อยู่เนาะ ป้อน้อยบุญปั๋น มโนคร คือเติงหาอยู่เน่อป้อเน่อ ตังป้อบุญศรี ญาณะ ป้อเล้ง ณรงค์ กิตติวงศ์ เขาเนาะ ฟังอยู่เนาะ ป้อนันพัฒน์ ป้ออาจ๋ารย์นันพรหมเขานี่ สันทรายคลองน้อย แม่ฟอง ห้องสิทธิ์ก็ฟังอยู่ก้า พดไปตังไอ้หงยนต์ครับบุญ ป้อหงยนต์ก่อนเปิ้นขับรถหื้อตุ๊เจ้าเนาะ หลายตี้หลายตังก็บ่ล้ำลืมกั๋นเน่อ ก็ฟังกั๋นอยู่เนาะ ศรัทธา ปี้น้องตังแม่อาย ฝาง ไชยปราการนะ ฟังกั๋นไป ตอนนี้ไปตุ๊ลุงก็จะเอาข้อคิดสะกิดเตือนใจ๋นี่มาอู้หื้อศรัทธาได้ฟังกั๋นเน่อ ศรัทธาเน่อ นะ แล้วนิทานก็มีอยู่ ผ่อหาเวลาก่อน ถ้าเตือนเล่าเล็บว่าจะเดียเหอะ มโนฝอยอันอื่นไปแล้วบ่ได้เล่านิทานก็มีนะ ก็เอาไว้วันพุธครับ วันพุธนี่ก็จะมีกิจกรรมเน่อ พุธวันเสาร์นะ มีกิจกรรมหยังตุ๊ ก็ไหว้พระรับศีลใส่บาตรกั๋นนะกะนะ ต๋ามแบบเบ้าตี้ตุ๊ลุงว่ายกวัดมาบ้าน ก็เอี้ย สร้างจินตนาการเอาเนาะลุงเนาะ แป๋งจิตแป๋งใจ๋หื้อเปิ้น อี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวาแต่หึงเนาะ เอ้ยนะ แต่เมินเนาะ ผู้ให้ย่อมผูกไมตรีไว้ได้ นี่ เป๋นจาใด ขณะตี้เฮา เปิ้นว่าขณะตี้มีความต้องการใจ๊ทรัพย์สิน หรือว่าสิ่งอุปโภคบริโภคนะ แต่ตนเองขาดแคลนสิ่งเหล่านี้อยู่ เมื่อออกปากขอความช่วยเหลือกับใผ แล้วก็ผู้หื้อยินดีสละหื้อต๋ามตี้ต้องการ ผู้ฮับย่อมฮู้สึกขอบคุณเน่อ ขอบคุณ ฮู้สึกเคารพนับถือผู้นั้น นับถือว่าผู้หื้อได้ผูกไมตรีไว้แล้ว นี่ก็เหมือนเอกอะ เฮาเอาเครื่องอุปโภคบริโภค ไปช่วยเหลือผู้ประสบภัยอุทกภัย ภัยน้ำท่วมเนี่ย เปิ้นดีอกดีใจ๋นะ น้ำขวดเดียวก็มีก้าเน่อ ศรัทธาเน่อ น้ำเปล่านี่นะ น้ำดื่มเนี่ยนะ ก็น้ำมันไปกิ๋นได้ น้ำนองมันน้ำเหลืองอะ น้ำเหลืองเสยเงย น้ำแดง ศรัทธา อันนั้นมีก้าหมด ข้าวกล่องเดียวก็มีก้า ชีวิตก็จัดมีก้านะ ศรัทธา นะ ก็ช่วยกั๋นไป มีกำพังเพยตี้เปิ้นอู้กั๋นต่อๆ มาว่า นกบ่มีขน คนบ่มีเปิน บินขึ้นสูงบ่ได้ ก็แต๊กั๋นเนาะ ซึ่งเป๋นกำอู้ตี้แสดงความสำคัญนะ แสดงความสำคัญของก๋านมีมิตร มิตรแก้วสายคำ กัลยาณมิตรเนี่ย คนฉลาดนี่ ตี้หวังจะมีความสุขความเจริญนี่ จึงนิยมผูกมิตรไมตรีกับคนทั่วไป นี่ วิธีผูกมิตรตี้สำคัญก็คือก๋านให้นะ ก๋านให้ อาจจะเป๋นก๋านหื้อทรัพย์สิ่งของกา หรือว่าอาจจะช่วยเหลือในด้านอย่างอื่นก็ได้นะ ทั้งนี้ก็ขึ้นอยู่กับความต้องการของแต่ละคน คนตี้บ่ยอมหื้ออะหยังแก่ใผก็ย่อมหามิตรหาเปิ้นได้ยาก แต๊กั๋นเนาะ ผูกมิตรกับใผก็บ่สำเร็จนะ ยิ่งคนตี้หันแก่โตฝ่ายเดียว หันแก่ได้ฝ่ายเดียว ยิ่งเป๋นตี้รังเกียจของคนตี้เกี่ยวข้องมาก ผู้ต้องก๋านจะผูกมิตรไมตรี จึงต้องพร้อมเสมอตี้จะหื้อ ต้องเป๋นอันนี้นะ ศรัทธา ต้องเป๋นคนตี้มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ เอื้ออาทร มีจิตใจ๋ใสสะอาดงดงาม มีจิตใจ๋เป๋นเศรษฐีเนาะ หันอกหันใจ๋ผู้อื่นอยู่เสมอนะ มีกำบาลีเปิ้นว่า ทะนะมาโน ปิโย โหติ นี่ อันนี้อาจารย์พระครูสุเมธ ธรรมเสวี เปิ้นอู้เป๋นประจ๋ำ ทะนะมาโน ปิโย โหติ แปลว่าผู้ให้ย่อมเป็นที่รักแก่ผู้รับ นี่ เปิ้นว่าแหล่งน้ำตี้มีน้ำก็จะมีป๋าอยู่อาศัย คนตี้มีน้ำจิตน้ำใจ๋ มีเปิน แหล่งน้ำ แหล่งน้ำตี้ขาดน้ำนะ อันนี้เปิ้นว่าเป๋นสองกำนะ ศรัทธาเนาะ สองกำจะได้ตุ ก็คือแหล่งน้ำตี้มันมีป๋า แหล่งน้ำตี้มีน้ำ จึงจะมีป๋ามาอยู่อาศัย คนตี้มีน้ำใจ๋ก็ถึงจะมีกัลยาณมิตร มีเปิ้นป้อง แต่แหล่งน้ำตี้ขาดน้ำก็ย่อมบ่มีป๋า เหมือนกับคนตี้แล้งน้ำจิตน้ำใจ๋ก็ไร้เพื่อน เนี่ย เช่นเดียวกันนะ นะ อย่างหยังก็นะ นี่ก่อนเปิ้นว่าไว้ น้ำใสๆ ยังไม่เห็นตัวปลานะ ลืมหมดแล้ว อ้าว แถมบทหนึ่งเนอะ ศรัทธาญาติโยมตังหลาย อันนี้บทแรกนี่ก็เฮาก็ขอหื้อมีน้ำจิตน้ำใจ๋ เป๋นผู้หื้อ มันมีอานิสงส์กว่าผู้ฮับนะ อย่างบ่าเดี่ยวเนี่ย จิตใจ๋ตี้ผู้หื้อนะ ใผก็ใค่หื้อใค่ตาน ตี้คนตี้เปิ้นถูกอุทกภัยน้ำท่วมเนี่ย ศรัทธาญาติโยม แม้แต่ไม้กวาดก้ำสังกานี่ เป๋นยูเป๋นหยังเนี่ย ต้องก๋านหมดอะ หมด อันเก่ามันไหลน้ำไปหมดอะ ตัวเอ้ย มันมีแล้ว หม้อนึ่งไหข้าวก็มีอ่ะ กะปิน้ำปลาก้ำสังกา ปุโตโหล เหลือตั๋วเก่านี่อยู่บนหลังคาบน ผ้านุ่งโคใบก็มี เปิ้นว่าเริ่มตั้งศูนย์แท้ใหม่วะดู เมียศรัทธาเอ้ย ปิ่นตาว่าอินดู แต่คนใก้น้ำใก้ทานะ ก็จังจะโถมมาเอี้ย เฮาหันอกหันใจ หันอกหันใจซึ่งกันและกัน ก็ขออนุโมทนาปูจาน้ำจิตน้ำใจตี้เมตตาบารมีธรรม องค์สงฆ์ไปในเนาะ ตี้เปิ้นไปบริจาคกั๋น บ่ว่าตังเปิ้นตังเฮา ตังเวงป่าเป้านี่เปิ้นระดมขนาดเนาะ เพราะว่าเหตุมันเกิดตี้อำเภอ ตี้จังหวัดเชียงรายหนักขนาดนะ เปิ้นว่าบ่เกยฮู้เกยปะว่ะ บ่เกยฮู้เกยปะ สับเตอเกิดมาก็ก่ำลังมาปะเฮปีเนี่ย อี้นะ มันปิดจะได้น้ำบ่เกยท่วมก็มาท่วม อี้นะ ศรัทธาญาติโยม ฉะนั้นเฮาก็จ้วยเปิ้นไปโดยน้ำจิตน้ำใจ ฝากฮอมกั๋นไป อันนี้จ้วยได้อานิสงส์ปุ๊บนะ ขวดน้ำขวดนึ่งก็ได้อานิสงส์ เปิ้นกิ๋น เปิ้นดื่ม เปิ้นแก้กระหาย เฮาก็ได้บุญติ่มเป้าละนะ แถมบทนึ่งเน่อ ศรัทธาเน่อ ความจนเป็นทุกข์ในโลก นี่นะ ทาริทิพย์ทุกขโลเก นี่ เปิ้นว่าความจนเป็นทุกข์ในโลก ความจนเนี่ยก็เป๋นตุ๊กข์แต๊กะเนาะ จนเงินจนทองจนหยังสัก กู้สิ่งกู้อย่างนะ เปิ้นว่าก๋านมีจีวิตอยู่ในโลก จ๋ำต้องอาศัยปัจจัยตังสี่เน่อ เป๋นเครื่องบำรุงเลี้ยงชีวิต ถ้ายากจนขัดสน บ่มีปัจจัยดังกล่าว สำหรับใจ๊สอยแล้วก็จะเกิดความเดือดร้อนเป๋นอย่างมากเนี่ย เพราะว่าชีวิตต้องก๋านปัจจัยพื้นฐาน สำหรับอาศัยก็คืออาหารนี่ศรัทธา ของกิ๋นของหว่าเนี่ยศรัทธา อาหารนี่เป๋นอันดับแรก ก๋านเฮาบ่ได้กิ๋นนี่ ปุโตมันก็หิวอะนะ ความหิวเป๋นโรคอย่างยิ่ง อาหารตกถึงต๊องก็เป๋นยาทิพย์ กองทัพนั้นเดินด้วยท้อง ก็คืออาหารนึ่งเนาะ เครื่องนุ่งห่มแถม ตี้อยู่ตี้อาศัย นี่เครื่องป้องกันบำบัดโรคภัย นี่ สิ่งเหล่านี้นอกจากจะมีสำหรับใจ๊ในแต่ละวันแต่ละวันแล้ว บางอย่างจ๋ำเป๋นต้องมีก๋านสะสมไว้ในระยะยาวอีกตวย ผู้ตี้มีปัจจัยสะสมไว้หนักย่อมบ่ขาดแคลนเน่อ นะ ย่อมบ่ขาดแคลน และก็บ่เดือดร้อนตวย เรียกว่าเป๋นคนมั่งมี เป๋นคนมั่งมี ส่วนว่าผู้ตี้บ่มีปัจจัยสะสมไว้ หาเจ๊ากิ๋นค่ำนี่นะ หาวันกิ๋นวันนะ หาเจ๊ากิ๋นแลงนี่นะเนาะ ก็มักจะขาดแคลน ศรัทธาญาติโยมตังหลาย วันใดหาบ่ได้ ก็ หรือว่าเกิดเจ็บป่วย บ่สามารถทำก๋านทำงานได้ เอาแล้ว ก็จะขาดแคลน แล้วก็จะเกิดขึ้นทันที ความขาดแคลนนะ ความขัดสน อับจนกั้นอยาก ก็จะเกิดขึ้นทันทีนะ ทำหื้อเกิดเดือดร้อน เกิดเดือดร้อนไปถึงครอบครัวนะ ความจนจึงเป๋นตุ๊กข์ในโลกนะ ความจนเป๋นทุกข์ในโลก นอกจากทุกข์เพราะอดอยากขาดแคลน บางคนนั้นซ้ำไปกู้หนี้ยืมสินเปิ้นมาแถมเอี้ยนะ ทำหื้อมีภาระต้องจ่ายดอกเบี้ยเพิ่มขึ้น ยิ่งทำหื้อเป๋นตุ๊กข์มากขึ้นไปตวย ก๋านตี้จะแก้ไขแก้ความยากจนได้ ก็มีแต่ก๋านขยันหมั่นทำงานเต้าอั้นเน่อ แน่ แก้ความยากจนนะ ก็คือพละก๋ำลังเฮามี เฮาต้องขยันหมั่นเพียรนะ มุมานะสร้างเนื้อสร้างโต ฮับจ้างอ้างบาย แล้วก็ฮู้จักมัธยัสถ์ประหยัดตวยเน่อนะ อดออม อดออม จะไปกิ๋นง่ายจ่ายโอย มีเต้าใดก็เฮาก็อดเอานะ อย่างกิ๋นข้าวเนี่ย ศรัทธาญาติโยมตังหลาย มันจอบเข้าข้าวต้อมได้ดู บางคนกิ๋นคาบเดียวเป๋นปัน เป๋นร้อย เป๋นปัน บางคนมีหยังอะ ตุ๊เอ๋ยนะ ปอนะ เอาน้ำพริกตาแดง ฝากับแดงน่ะ กับแคบมันนี่ก็อิ่มไปคาบข้าว มันก็แล้วคาบข้าวอ่ะ เอ้ยนะ แคบมันเนี่ย กับน้ำพริกตาแดง ฝาแดงน่ะ กิ๋นก็แล้วคาบข้าว ก็แต๊กั๋นเนาะ มันจอบข้าวเข้าต๊องมันเนาะ มันจะลำ ปอ มันเหมือนลาบก้านะ โอ้ ก็เอาสตางค์เนี่ยมาซื้อก็อันลาบแล้วนะ อันเนี้ยนะ มีความมัธยัสถ์ประหยัดอดออมเนอะ การคบหาคนตี้ดีก็เหมือนกั๋นนะ กัลยาณมิตร แล้วก็การใจ๊จีวิตตี้เรียบง่าย บ่ฟุ้งเฟ้อ บ่ก่อหนี้เท่านั้นเนอะ ถึงจะอยู่ได้นะ ศรัทธาญาติโยม อันนี้ก็เป๋นข้อคิดเนาะ ศรัทธาญาติโยม อ้าว แล้วก็มีแถมบทหนึ่งเนาะ เอาแถมบทสุดท้าย ก็เดี๋ยวก็จะมาประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์สักหน่อย ก็บ่มีหลายอ่ะเนาะ อันนี้เป๋นอันเกียรติเนอะ เกียรติย่อมไม่ละผู้ตั้งอยู่ในธรรม นี่ เกียรติยศเฮานี่นะ มันบ่ละผู้ตี้ตั้งอยู่ในธรรม นี่ เกียรติหรือว่าจื่อเสียงนี่ ศรัทธา หรือว่าคุณงามความดีของเฮานี่ ตี้สังคมนำมายกย่องสรรเสริญนะ เกียรติดังกล่าวย่อมบ่ละผู้ตั้งอยู่ในธรรม คือย่อมมีอยู่ประจ๋ำในตั๋วเขา ตราบใดตี้เขายังบ่ละทิ้งความดี เกียรติยศนั้นก็ย่อมบ่ละทิ้งตั๋วเขาตราบนั้น นี่ จะไปทิ้งความดีนะโยมเนอะ และผู้ตี้ประกอบคุณงามความดีไว้นัก ไว้มาก ไว้นักนี่นะ เช่น เป๋นผู้ตี้ซื่อสัตย์สุจริต ขยันหมั่นเพียร อบอ้อมอารี สงเคราะห์ผู้อื่น อย่างอี้เป๋นต้น นับได้ว่าเป๋นผู้ตี้ตั้งอยู่ในธรรมเนอะ ตั้งอยู่ในธรรม เพราะดำรงอยู่ในความดี หรือมีความดีอยู่ในตน เขาย่อมเป๋นตี้ฮัก เป๋นตี้เคารพนับถือของคนส่วนใหญ่นะ คนเหล่านั้นย่อมกล่าว เปิ้นว่าคนเหล่านั้นย่อมกล่าวสรรเสริญคุณงามความดีของเขา และก็เขาก็หื้อก๋านสนับสนุนในเรื่องต่างๆ อันนี้คือเกียรติของผู้ประกอบความดีเนอะ ดังเช่นในปัจจุบันนี้เฮามีก๋านยกย่องบุคคลหื้อเป๋นบุคคลตั๋วอย่าง นี่ หรือว่าบุคคลดีเด่น แล้วก็ประกาศเกียรติคุณหื้อคนทั่วไปได้รับทราบ จะหันได้ว่าก๋านทำความดี ทำหื้อมีเกียรติ หรือว่ากล่าวอีกอย่างหนึ่งว่า เกียรติบ่ละทิ้งตั้งอยู่ในความดีนะ ผู้ตี้ทำความดีนี่มีเกียรตินั้น ต๋ามปกติก็มักจะมุ่งทำความดีโดยได้คำนึงว่าจะได้รับเกียรติหรือบ่รับเกียรติ ก็คือบ่สนอะ ได้รับเกียรติ บ่ได้รับเกียรติก็ต๋าม เปิ้นทำไปเฉพาะตน แต่บางคนก็มุ่งตี้จะใค่ได้เกียรติ จึงทำความดีนะ จึงทำความดี ถ้าหากว่าบ่ได้เกียรติสมต๋ามตี้หวัง ก็มักจะเลิกทำก็มีนะ คนประเภทนี้บ่ใจ้ผู้ตั้งอยู่ในธรรมเน้อ นี่ จบลงไป ศรัทธาญาติโยม เข้าท่าเหมือนกั๋นเน้อ ในหนังสือนี่ก็มาโดยธรรมบรรณาการกำลังใจเติมสุข จงเริ่มต้นชีวิตใหม่ในแต่ละวันด้วย 59 ธรรมะสว่างใจ 31 สิงหาคม 2563 นี่ จากอายุวัฒนมงคล 56 ปี เนาะ ปี 63 แล้วนะ อันนี้ของท่านพระมหาประสิทธิ์ ธรรมาภินันโท ติ๊บมณีนะ อาจารย์มหาประสิทธิ์วัดจ้างกำเด้อ เปิ้นส่งมาเมินนะ ตุ๊ลุงก็เอามาฟื้นฟูนำกำนะ แล้วก็ส่งกำลังใจไปหื้อต้านพระมหาประสิทธิ์ตวยเน่อ เปิ้นก็อาพาธอยู่ ก็ฟื้นฟูขึ้นมาติ๊กๆ แถมหน่อย แถมสักหว่างนี่ก็จะได้มาออกรายการวิทยุทำแล้วเนาะ แฟนรายการเปิ้นก็ฟังนะ อาจารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 8 ประโยค เจ้าอาวาสวัดจ้างก้ำเน่อ เอาละเนาะ ศรัทธา ตอนนี้ไปตุ๊ลุงก็จะขอใจ๊เวลาสักเล็กน้อย ประกาศข่าวสารงานบุญกับครูบาอาจารย์กั๋นเน่อ ประกาศข่าวสารงานบุญสักเล็กน้อย ก็บ่มีหลายอย่างเก่านะ ศรัทธา ข่าวสารงานบุญนี่ ก็วันนี้แล้วนะ ศรัทธาญาติโยม วันนี้ก็เปิ้นจะมีงานบุญถวายสังฆทานประจำปี 2567 ณ ที่วัดปงรู วัดปงฮูเน่อ ตำบลนครเจดีย์ อำเภอป่าซาง เวลา 9 โมงเน่อ ในเมตตาบารมีธรรมอาจารย์พระอธิการถาวร ถาวโร เจ้าอาวาสวัดปงฮู ตุปิต้น พร้อมกับคณะศรัทธาปงฮูจัดสรร ก็ไปโฮมกิ๋นโฮมตานกั๋นเน่อ ตี้วัดปงฮูนะ ประจ๋ำปี๋เนาะ แล้วก็วันตี้ 26 กันยายนนี่ก็เปิ้นจะมามีงานกิ๋นสลากเน่อ วัดหลวงนะ วัดหนองสมณธาดา วัดของอาจารย์พระครูวิรุณสุตการ เจ้าคณะตำบลนครเจดีย์เขต 1 เจ้าอาวาสวัดหนองสมณธาดา 26 ก็ไปกิ๋นสลากหากไม้กั๋นเน่อ ตี้วัดหนองสมณะนะ วัดหนองสมณะ วัดเก่า วันตี้ 28 นี่ก็ไปรวมทำบุญงานบุญสลากของวัดป่าตองเน่อ คันธารามนะ งานสลากประจ๋ำปี๋ของวัดป่าตองคันธาราม ตำบลตาตุ่ม อำเภอป่าซาง เปิ้นจะมีงานสลากตั้งแต่เวลา 9 โมงเป๋นต้นไปเน่อ 28 กันยาเน่อ 28 กันยา ในเมตตาบารมีธรรมอาจารย์ท่านพระครูสุคนทศีลวิมล เจ้าคณะตำบลตาตุ่ม เจ้าอาวาสวัดป่าตองคันธารามเนาะ แล้วก็ตั้งคณะศรัทธาตวยเน่อ ไปกิ๋นไปตานตวยกั๋น แล้วก็ต่อจากหั้นวันตี้ 28 เหมือนกั๋นเน่อ ก็เปิ้นจะทำบุญถวายสังฆทานประจ๋ำปี๋ตี้วัดมงคลเวฬุวัน บ้านปังกดตันเน่อ ในเมตตาบารมีธรรมอาจารย์พระอธิการเกษม สัทธาธิโกเน่อ พร้อมด้วยคณะศรัทธาวัดปังกดตัน มงคลเวฬุวัน ก็วันตี้ 28 เวลา 9 โมงเหมือนกั๋นเน่อ ไปกิ๋นไปตานกั๋น วันตี้ 29 กันยาก็ทำบุญถวายสังฆทานประจ๋ำปี๋ตี้วัดหลังถ้ำ แม่ขานหลังถ้ำ ตำบลสองแคว อำเภอดอยหล่อเนี่ยนะ พระอธิการนลินโลจาโนเนาะ พร้อมด้วยคณะศรัทธาเน่อ 29 กันยา 9 โมง 30 กันยาก็วัดสันขยอมเน่อ ตำบลดอยหล่อ อำเภอดอยหล่อ ในเมตตาธรรมพระอธิการแจ้ง สุทธิจิตโต พ่อกำนันบุญทรัพย์ปัญญา ประธานชมรมกำนันผู้ใหญ่บ้าน พร้อมกับพี่น้องศรัทธาห้วยทัง ปากตางเจริญนะ ก็รวมกิ๋นรวมตานกั๋นเน่อ วันตี้ 30 กันยาปู้นนะ ปลายเดือนเนี่ย สำหรับวันตี้ 22 ก็งานสังฆทานถวายตานสังฆทานประจ๋ำปี๋ วัดปากตางเจริญเน่อ วัดปากตางเจริญ เปิ้นจะเอาวันติ๊ดเนี่ยนะ วันตี้ 22 พุธฮือนี่ละ ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมนะ พร้อมด้วยคณะศรัทธา เปิ้นจะตานวันตี้ 22 เวลา 9 โมงเน่อ วัดเหล่ามณฑาทิพย์ตวยเน่อ พร้อมกั๋น ใก้ๆ กั๋นนะ เปิ้นก็ต่างกิ๋นต่างตานตวยกั๋นนะ วัดเหล่ามณฑาทิพย์นะ ก็เปิ้นจะตานวันตี้ 22 เหมือนกั๋นเน่อ ก็ไปกิ๋นไปตานกั๋นนะ ศรัทธาญาติโยมตังหลาย แล้วก็มีแถมหลายตี้อยู่เน่อ ในวันตี้ อันนี้ก็แล้วกั๋นไป กฐินนี่ก็ยังบ่ได้ประกาศเน่อเนาะ ศรัทธา งานบุญกฐินนี่ เตอตุ๊ลุงก็มาฟังเอาอาจารย์ พระอาจารย์เน้นหลักพ่องเอกอะ ทางพระอาจารย์วรรณชัยพ่อง เปิ้นจะมีงานกฐินกั๋นนี่นะ แต่เอาอันนี้กำนึ่งก่อนเนาะ งานตักบาตรเทโวโรหณะก็ใก้มาแล้วนี่นะ ก็กล่าวกะหังเปิ้นกล่าวหังวัดโต พังกะตุ แต่กะเนาะ วันตี้ 18 เด้อ ศรัทธา ตักบาตรเทโวโรหณะ 18 ตุลานะ เปิ้นจะมีงานตักบาตรเทโวโรหณะตี้เชิงบันไดนาควัดพระธาตุดอยน้อย ก็เหมือนกู้ปี๋นะ ศรัทธามาเนี่ย ฝนมันตกอย่างอี้แหละ ก็ฝนตกอย่างอี้นี่นะ หมดละ แต่วันนั้นเนี่ยฝนมันตกละนะ ขอจะไปมีฝนเถอะ ก็วันตี้ 18 เนี่ย ขอเจิญเจ้าปี้นายน้องศรัทธานาบุญนะ โอ้โต ปี้น้องขุนเปิ้นไก๋แผวเหล่ายาวก็ยังปูน เปิ้นก็มาเจ้านะ มาเนี่ย ปี๋นี้ก็มาตามเด้อ มากิ๋นโฮงตานเนี่ย มีโฮงตานหลายโฮง โฮงตานกาแฟก็มี ในเมตตาบารมีธรรมหลวงพ่อพระครูสาธุกิจจานันท์ เปิ้นนิมนต์ตึงหมดอะ 108 ตุ๋นก่อนนะ 108 ตุ๋นก่อน บางวัดเปิ้นมีสองสามตุ๋นมาก็ต้องเอารถปิกอัพมาใส่กั๋นเด้อ ข้าวสารอาหารแห้งเนาะ ก็เฮาก็มีหยังก็เอามาใส่ ตึงไหนตึงหั้นกะ ความจริง 108 นี่มันก็บ่ถึงกะว่านะ 108 เนี่ยก็มันมีถึงกับปี๋แรกกับ เดี๋ยวนี้เปิ้นมีหลายตี้เนาะ เปิ้นก็แตกกิ่งก้านสาขาไป ฉะนั้นก็ขอเจิญกั๋นเด้อ 18 ตุลา ตักบาตรเทโวโรหณะตี้เชิงบันไดนาควัดพระธาตุดอยน้อยเน้อ มาปะมาปบมากิ๋นมาตานร่วมกั๋น มีหลายตี้นะ วัดพระอาจารย์เน้นหลักเปิ้นก็จัดนะ วัดป่าหกฟ้ากาเอ้ยนะ หลายตี้หลายตางอยู่ แต่ว่าตี้วัดใดตี้บ่จัดเนี่ย ขอนิมนต์เน้อ นิมนต์ครูบาอาจารย์นะ มาเถอะ ปาเอาศรัทธาเข้ามา แล้วก็เอารถมาใส่ข้าวสาร เข้าปิ๊กบ้านปิ๊กจอง ปิ๊กวัดปิ๊กวาเนาะ ก็จะมีก๋านไหว้พระฮับศีล ก็ต๋ามกู้ปี๋นี่ เมตตาบารมีธรรมหลวงป้อท่านพระครูสุนทรธรรมานุโยคนะ เปิ้นก็มานะ ศรัทธา ครูบาอาจารย์เปิ้นก็มาโปรดเมตตา โดยเฉพาะก็ โอ้ ตังปู้นน่ะ ใหม่หนองหอยปู้นน่ะ ท่านอาจารย์กบเขาเนี่ยมากั๋นหลายเนอะ มากั๋นอะ ปี๋นี้ก็ขอเจิญนะครับเนาะ มากิ๋นมาตานกั๋นหลายๆ ตี้ตวยนะ ก็ของานเอาวัดพระธาตุดอยน้อยนี่เป๋นหลักเด้อ กั๋นแล้วตี้นี่แล้วก็วิ่งรอบก่ะ วิ่งรอบไปทางปู้นนะแม่ โอ้ เดี๋ยวก่อนเนอะ ตุ๊ลุงจะเปิดมือถือก่อนเนอะ เดี๋ยวจะตักตังไลน์ ตักตังไลน์แล้วตุ๊ลุงก็จะเปิดสายให้ศรัทธาได้เช็คคลื่นเช็คสายเนาะ แจ้งผลก๋านฮับฟังโทรศัพท์กั๋นมานะ จะโทรศัพท์มาหื้อกำลังใจ๋ก็ดี หื้อกำลังใจ๋น้ำท่วมก็ดี ก็เจิญได้นะ พรุ่งนี้ก็จะมีทำบุญ กิจกรรมเนาะ ยกวัดมาบ้าน เสียงสดๆ เลยเนาะ ก็เตสน์น้ำเตสน์ธรรม เอ๊ะ ต๋ามแบบฉบับตุ๊ลุงนะ ประคับประคองไปเป๋นกู้เป๋นกีมกั๋น จ๋นเถิงมันแจ้งปู้นเนาะ ศรัทธา แจ้งดีควายงามแล้ว เฮาก็มาลุกนึ่งข้าวเป่าไฟกั๋นก็จับอ่ะ ก็เดี๋ยวจบหังตุ๊ลุงแล้วก็ฟังของท่านพระครูชลทานพิทักษ์วัดแม่ฮ่องไคร้ ตุ๊ลุงแดงเน้อ เปิ้นก็จะมาเข้ารายก๋าน ศรัทธาได้ฟัง โอ้ อันนี้ก็มากหลายเน้อ ในความฮู้ บ่ว่าจะเป๋นก๋านโยงขันโลงก้ำสังกา ตี้คึดตี้จากา เกี่ยวกับยาสัพพะแจะ เกี่ยวกับวันๆ เก่ากองกาเนี่ย เปิ้นฮู้เจนจัดได้แต่เน้อ ตุ๊ลุงแดงนี่นะ แต่อดถ้าดาฟังเน้อ ศรัทธาญาติโยมตังหลาย อ้าว โต ก็อันโทรศัพท์ตุ๊ลุงก็มันก่ำลังเห่อมาเนี่ย มันเปิดแล้วก็ มันได้เปิดละไว้นะ เดี๋ยวก็จะตักผ่อตังไลน์กั๋นเน้อ ศรัทธาญาติโยมตังหลาย โอ้ ก่ำลังข้อความเข้า ดู เดี๋ยวกั๋นเน้อ โอ้ ยังดังเลย เดี๋ยวข้อความเข้าเอานะ ศรัทธาเนาะ ก็มีแม่เอี่ยม นี่แม่เอี่ยมมันอยู่ตังใด หมู่เจริญ นี่ หมู่พิกัดอะ พงษ์ตั้งมั่นในตุ๊ปีหน่อยกับวัดป่ายางนะ เปิ้นดูแลครูบาเน้อ ตุ๊ปีหน่อยนะ เป๋นตุ๊ไทยเด้อ ชมรมสกาย 63 นี่ แล้วก็กลุ่มเทพารักษ์ 22 แม่หลวงสายฝน จันทร์กุณะ อันนี้เปิ้นอยู่หนองผาขาว พี่น้องหลายปิง เอิ้นไปดังพระครูอาจารย์ชัยด้วยเน้อ สุขสบายเนาะ สบายสบาย มีข้อคิดข้อความอันดีๆ ก็ส่งข้ามน้ำปิงมาผ่อเน่อ พระครูเน่อ แม่สมผัส แม่ย้อยสันทรายเนี่ย และอันนี้พี่น้องตังโปกก้างสันกำแปงเนาะ โอ้ ป้อเล้งนารงค์ กิตติวงศ์เน่อ ได้ปะกั๋นจะเมินน่ะ ป้อเล้ง สาธุ สาธุ ฟังอยู่เน่อครับ นี่นะ ปุ้น สันตุนมือ สันตุนมือ ก็ข้อความก็บ่มีหลาย แม่เดือนเพ็ญ ทิมหว่าง หนองหาด น้ำบ่อหลวง ฟังอยู่เน่อเจ้า นี่ โอ้ แม่พลอยมาวะเนี่ย แม่พลอยก็อยู่ป่าห่าเน่อ ตำบลเมืองจีปู้นนะ ได้ไหว้พระตวยตุ๊ลุงอยู่อี้นะ แม่ครูธัญญา กศน. กลางเวียงเจียงใหม่ อันนี้เป๋นอุบาสกอุบาสิกา มหารัตนอุบาสิกาแก้ว ปฏิบัติธรรมอยู่ที่วัดพระสิงห์หลวงเนาะ ยงยุทธ มณีวรรณ นมัสการครับ อันนี้อยู่ปุ้น บ่อแฮ้ว ลำปางเนาะ แม่สิรินทิพย์ บุญเลิศ ฟังจากออนไลน์กรุงเทพฯ แล้วก็โยมแม่เกษินีเนอะ อันนี้เปิ้นอยู่ เปิ้นก็ฟังอยู่ พี่น้องจากบ้านดอยน้อยพัฒนา หนองหานสันทรายก็ฟังอยู่ บุญส่งจากลำปาง ไหว้สานะครับเด้อ นวลสิริ หินเขียว นี่ฟังอยู่เนอะ ตุ๊ลุงเจ้า โอ้ อันนี้ตุ๊ลุง ตุ๊ปีชาเนอะ ตุ๊ปีชานี่เจ้าคณะตำบลโมงน้อยเนาะ เจ้าอาวาสวัดป่าตาด ลูกศิษย์ของครูบาจร จันทรังสีเนอะ พี่น้องป่าตาดบ้านแซมก็ฟังกันหลงกันหลายเนาะ ศรัทธา แล้วก็แม่สุทัศน์ ดีมูล อันนี้เปิ้นอยู่ปุ้นบ้านแสนพรหมทุ่งปีนะ ก็ฟังกันอยู่ แล้วก็แถมหลายหลายท่านเปิ้นกำลังเข้ามา ก็ขอบคุณเนอะที่เปิ้นฟังตังหลาย ป้อบุญธรรมเราฟังอยู่เหรอ ป้อบุญธรรม ชัยกาด ปู้นหมูเปิ่ง เปิ้นจังฟังอยู่ ต่อไปก็จะได้เปิดสายเนาะ เช็คคลื่นเช็คสาย แจ้งผลการรับฟังคนละเล็กคนละน้อย ก็แจ้งผลการรับฟังมาเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า วันนี้ตำนานสลากตอน 2 นะเจ้า ต่างคนจักได้ทำบุญเนาะ ว่าตรงนี้เนาะ แล้วก็มากึ๊ดจักได้กุศล เฮาต้องทำบุญหื้อตนตี้เฒ่า แล้วมาลุกกันจักตานห่อข้าวหื้อตนตี้เฒ่าเหลือเกิน ตกลงบ่ได้กับใจเหลือเกิน กึ๊ดใจอยู่เมินตกลงกันได้ ละอ่อนเจ็ดคนไปเอากาบไม้เขียนจื่อโตใส่ลงไป ถ้าตัดจื่อไผหื้อได้ถวาย ถ้าตัดลูกใดถวายลูกนั้น เลยเป๋นตำนานตานสลากกันตั้งแต่ก่อนอั้นมาเมิน สมัยบ่าเดี่ยวมันโมนเหลือเกิน คือเจ้าเณรเดินตำกันลุ่มๆ บางวัดบางวาปาหื้อกัดขู่มีสลากยกเนินนาย บางครอบครัวนั้นเงินบ่มีหลาย สลากบ่ได้ก็อายเปิ้นเจ้า ตั้งตนเอาไว้สีมงเป๋นเก้า สลากยกเจ้าเนอเฮา เจ้า กำยองวันละกำเนอเจ้า กำว่ายอบยั้งเนอเจ้า ภาษาไทยแปลว่าหยุดไว้ก่อนเนอเจ้า ไหว้สาเจ้า 0899556506 เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ มาแล้ว โอ้ ผัดปีหาได้ โอ้ ขอบคุณนักๆ เด้อ อู้ถึงกันอยู่นะ ปีนี้ใส่บ่ค่อยดีตุ๊ลุง สวนกระท้อน เป็นหยัง บ่อปลาหกไร่ก็ตีไปหมดแล้ว โอ้ แสดงความเสียใจตวยเนอะ ป้อม เป็นหยัง เป็นหยัง โอ้ ใส่บ่ค่อย อารมณ์บ่ค่อยดีปีนี้ เป็นหยัง แต่น้ำเอาไปหมดแล้วอะ โอ้ เสียดายแต่ ตั้งเก้าใหม่ ตั้งเก้าใหม่ป้อ สบายดีเนาะ ตามปกตินั่นน่ะป้อ โอ้ ก็ฟังตุ๊ลุงอยู่ บอกให้โทรมันหมด ใครบ่นใจให้จะอะไรปีนี้ โอ้ ขอเป็นกำลังใจให้ก่อนเนอะ เป็นหยัง ครับผม กราบไหว้สาตุ๊ลุงเนอะ เป็นกำลังใจตุ๊ลุงตลอดเนอะ โอ้ สาธุ สาธุเนอะป้อเนอะ ครับ กราบไหว้สาครับผม โอ้ เปิ้นก็ฟัง แต่ว่าเปิ้นก็บ่ค่อยสบายใจ ขอเป็นกำลังใจให้ป้อเนอะ น่ะ เป็นธรรมดาเด้อ ป้อน้อยบุญปันมโนขอ เจริญปอน กราบไหว้สาเจ้าลุง อ๋อ อันนี้น้องบัวไชยปราการเนาะ เจ้า ฟังพระบาท ตุ๊ดม ชัดเจนดีนะเจ้า โอ้ ดีละ ดีละ ยินดีแม่สีทอนเด้อ ฝนตกจ้ะตุ๊ลุง ฝนตกสิอยู่เนี่ย เดี๋ยวเนี่ย เจ้า ไหว้สาเจ้าตุ๊ลุง บุญฮักษา เจริญปอน 0899556506 หลวงพ่อมานิต เราตื่นแล้วเหรอ เจริญปอน ตื่นแล้วก็ครับ โอ้ ไหว้สา นะ บุญเราขวัญกันเนี่ย มาจับ โอ้ ท่ามกลางสายฝนอะ ตี 2 ครึ่งลงมาศาลาเลยเนาะ ฟัง แม่นอะ ตุ๊ลุง อ๋อ ฟังเพลง แล้วก็ฟังสวดอย่างด้วยกันนะครับ โอ้ ทุกข์ภัยปีนี้ร้ายแรงแล้ว โอ้ นั่นแหละ คุณปานมาเป็นหยัง มาหน้าวัดตามาซื้อเพลงปะไม้แดงหมู่เก้า ถ้าท่วมนี่เวียงตายหมดแล้วเนอะ โอ้ แต่ ทุกข์เหมือนกันหมดนะตุ๊ลุงเนาะ เออ นั่นกะ นั่นกะ โอ้ เมืองฝางแม่อายอย่างหมู่นี้ไปถึงเชียงรายแม่สายมันมาน่าจะเอาอย่างนี้นะเนาะ ปีนี้ปีหนึ่ง ปีนี้ปีหนึ่ง อุทกภัยมันมาจากธรรมชาติ ที่มันลงโทษของข้า เขาบอกลมพายุมันพัดมาทางนี้เหมือนกันเนาะ เออ หน้าฝนก็ตกถึงตกแต๊ๆ ปีนี้ตกดี แต่มัน ตกดี เหนือเขื่อนเขายังมีน้อยนะตุ๊ลุง แม่นน่ะ น้ำเขื่อนเขายังกระเตื้องเลยนะ เออ น้ำกระเตื้องมันหลั่งมาทั้งหลายบ้านเวลาพุ่นหมด ครับ นะก็อัน โอ้ ข่าวว่าเวียงป่าเป้านี่ก็เจอหน่อยละ เจอกะ เจอกะ โอ้ เจอหน่อย มา เดี๋ยวจะฟัง ก็เดี๋ยวฟังตุ๊ลุง ตุ๊ลุงแดง แดง เออ นะครับ โอ้ นั่นอู้กันแล้ว มันว่าบ่โทรก็ได้ แนบฟังได้หรอ เออ ครับ ขอบคุณนะ เดี๋ยวตุ๊ลุง ของผมในวันที่ 4 พฤศจิกาเนี่ย ผมจะทอดกฐินประจำของวัดของผมนะ อ๋อ เกือบจะออกถึงงานเดือนนี่เพียงข้าม 5 วันอะ ก็จะไปทำบุญเมื่อคืน จะประชุมตกลงกับศรัทธาว่าเขาจะพิมพ์ใบแผ่กุศลสร้างไอ้วิหารทั่วไปเนี่ยก็ออกที่กฐินนั่นเนาะลุงเนาะ ลุงผมต้องฟังประกาศเถอะเนอะ นั่นแหละ เดือนตุลาไปประกาศให้ผมก็ได้ ฝากไว้ไม่ได้ เดี๋ยวจะฟังท่านพระครูชลทานพิ ทักษ์ ขอบคุณครับ สาธุ ไหว้สาครับ สาธุ เจริญปอน ครับผม โอ้ แอบไหว้สาเมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ท่านพระคุณเจ้า โอ้ เชิญเลย เชิญเลย ปอนั้น ครับ วันนี้ได้ฟังธรรมบรรณาการ ทั้งที่เป็นธรรมวัตรพื้นเมือง ธรรมะปัญหา ก็ได้คติธรรมหลายอย่าง ที่เราได้ทำผิดทำถูก ก็ได้ความกระจ่างแจ้งจากพระธรรม และคติธรรมอุทาหรณ์สอนใจที่ท่านเจ้าได้ค้นไกด์ด้วยความภาคเพียรพยายาม เอามาเป็นของฝากอันมีค่าสูงยิ่ง รัตนแก้วดวงงามประเสริฐครับ ขอเป็นกำลังใจหื้อกับท่านพระคุณเจ้าด้วยความเคารพอย่างยิ่ง และขอท่านญาติธรรมกัลยาณมิตรทุกท่านนะครับ ที่ประสบภัยทุกข์สุข มันมาด้วยกันครับ คนเฮามันจะได้สุขกู้อย่างมันจะบ่มี เฮายังได้ชีวิตคืนมา เพราะผมซาบซึ้งถึงอาการสูญเสียครับ ผมก็ประสบน้ำนองมาหลายปีแต่ก่อน เดี๋ยวน้ำมันเปลี่ยนทิศทาง เป็ด 100 ปลายผมครับ เป็ดไข่หายไปกับสายตา ไปกับน้ำหมด โอ้ เฮาก็ปลูกฝังหื้อเปิ้นว่า เออ ไปอยู่กับเจ้าใหม่นายใหม่ ก็ขอหื้อไข่เหมือนเก่าเหมือนเดิม เปิ้นได้เลี้ยงได้ดูเนอะ ชีวิตเฮายังอยู่ ท่านเจ้ายังได้ มันก็จำเป็นต้องต่อสู้ต่อไป ชีวิตมีค่ากว่าทรัพย์สิ่งของต่างๆ ครับ กราบไหว้สาท่านเจ้า โอ้ ด้วยความเคารพอย่างสูงยิ่งครับ กราบไหว้สาครับ โอ้ โส ขอบคุณเนอะ พระอาจารย์ปอนันต์สายัน เปิ้นมาหื้อคติเนอะ เป๋นหยังชีวิตเฮายังอยู่ก็ดีแล้ว ปกติเป็ดเปิ้น 700 ปลาย หายไปกับสายตาว่ะ หื้อไข่ดี ยังอยู่กับเจ้าใหม่มึงเนอะเนอะ โธ่ แน่นใจแท้ๆ เจริญปอน ไหว้สาเจ้า ฟองคำทิพย์แก้ว บ่อทองเจ้า ฟังอยู่นะเจ้า โอ้ ชัดเจนดีนะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้ สาธุ ดีละ เจ้า สาธุ สาธุ บ่อทอง บ่อทอง เอิ้นว่าตังไหว้สาตังอาจารย์พระครูสมเพชรด้วยเนอะ เจริญปอน การครับ โอ้ หลวงพ่อกฤษ หลวงพ่อกฤษนะ พุทธอุทยานปางโมกข์ 7 นาทีเนอะ เออ หลุดไปละ 0899556506 เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปอนันต์ประเสริฐ ชัดเจนดีเนอะ ชัดเจนดีเนาะ ฟังสถานีเอาไม่รู้ครับ ยังก่อนยังฝนก็บ่ตกเอาดิ เออ ตอนนี้ตกสิอยู่เนี่ย เอา เออ อากาศ อากาศปลอดโปร่งดีครับตุ๊ลุง ก็ดีแล้ว ขอให้มันย่างตังปูนได้พอนะเนาะ มันน้ำมันนอง ครับเนาะ โอ้ย ดูเขาเนาะ อันดูอะ ตุ๊ลุงครับ โอ้ย ขี้โอขี้ขนาดนั้น ขอบคุณป้อหนานหลายๆ เนอะ ครับ กำลังใจตุ๊ลุงนะครับ โอ้ ขอตุ๊ลุงได้อยู่เย็นเป็นสุข เป็นลูกหมดอีกลูกหลานต่อไปครับ รักษาความดีในตุ๊ลุง ตุ๊ลุงครับ นี่พี่น้องบ้านไกลเนอะ ป้อหนานประเสริฐเนาะ นาน้อยนาแดง เจริญปอน เจริญปอน นมัสการเจ้าลุง โอ้ ยายพรเนาะ ชัดเจนดีเนาะ เจ้า โอ้ ฝนตก สาธุ ฝนตก สาธุ สาธุ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้แม่นวลนะ แม่นวลเนาะ เจ้า แม่นวลเจ้า แม่นวล ฟังตลอดอยู่นะเจ้า ชัดเจนดีเนาะ ดู เจ้า ชัดเจนดีเจ้า 104 104 อินดู ไกลอะ คนเนาะ อินดูได้แต่ เจ้า ฝนก็ตกแต่ตกว่า ฝนตกอ่ะ เดี๋ยวนี้ก็ตกอยู่แต่ เจ้า อันนี้วันที่ 25 นี้วัดตันใจกันจะมีธรรมะสัญจรนะเจ้า โอ้ ดีกะ ดีกะ วัดดอนใจอะเนาะ เจ้า ดีแม่นวลนักๆ เด้อ โอ้ เจ้า สาธุ สาธุ เจ้า เอามาแถมได้อยู่ 0899556506 ที่เปิ้นโทรมาก็พยายามนะ แต่ก็หลุดไป เจริญปอน ครับ สาธุเจ้าท่านนะ โยมฟังอยู่เนอะ แม่จันทร์ศรีสุขา เจ้า แจ้งหัวลิน ชัดเจนเลยเนาะแม่ เจ้า ยินดีเนอะ บุญรักษาเนอะ สาธุ เจ้า สาธุ ผ่านไปแล้ว แล้วไปละเนาะ ปูนละ อยู่ดีมีสุขอ๋อ ปีแล้วนี่แม่พันธุ์เขาเนาะ แม่พันธุ์เขาเนี่ย คุณโคขึ้นทางบุญ เจริญปอน เจริญปอน ครับ ฮะ ครับ ตั้งใด ไหว้สา ไหว้สาท่านเส อยู่ตั้งใดจ๊ะ ปากน้อง โอ้ พลังเงียบ พลังเงียบเด้อ ปออาจารย์ปอนั้นอินคำ ปอหลง ปอหลง โอ้ ครับ พลังเงียบ ปากล่อง ปากล่อง มัคคนายกเฮา ครับ วันที่ 22 ยังมีตานด้วยเด้อ อ๋อ 22 นะ ครับ อ๋อ 22 22 เนาะ ปากล่อง ปากล่อง ตานสังเนาะ ครับผม อ๋อ 22 กันยา โห ว่าตึงๆ กันเนาะ ครับ อันนี้ก็จะได้หื้อไผแป้มฮู้เนอะ หลวงพ่อจะจัดเน้น ก็จะเน้นจัดคิวเปิ้นมีเนาะ อัน ก็ยินดีกับปอหลงหลายๆ เนอะ ครับผม โอ้ ปอหลงอินคำ ชมพูพลอย ฮะ สบายดีนะ ตามอัตภาพอ่ะปอ ครับ ตามอัตภาพ ได้ไปรับยาแล้วนะ ฮะ ไม่ได้ไปรับยาแล้วนะ โห ไปกะ ไปกะ แหมกำกับปอนอ่ะ 17 ธันวาปอน ใกล้วันเกิดปอนเนาะ เดือนเดียวกัน 3 เดือน เดือน หมอนัด หมอนัด แหมกำเนี่ยเปิ้นกักข้าวกักน้ำไว้ว่ะ ตรวจใหญ่ด้วย ตรวจประจำปี ครับ ขอบคุณปอหลงเนอะ ครับผม สาธุ คนเฮามันก็มีโรคภัยไข้เจ็บเหมือนกันหมดอะ ปิ้นตุปิ้นเจ้า มีกาเนาะ มีกา ตุลุงไปโฮงยามแล้วก็ปะตุลุงเขาตุปอเขาก็มี เจริญปอน เจริญปอน โอ้ เกิดรถแตนอยู่แน่ ลื่นหลง ลื่นหลง เกิดรถแตนแล้ววันนี้ โอ้ย ฟังถึงวัน เราไปฟังเปิ้นโทรมวนเมื่อนั้นเนาะ นั่นกะ นั่นกะ ฝนตกอะไรยังบ่เด้อ โอ้ อันนี้เอาซีอยู่เนอะ มันหนาเม็ดเหมือนกันนะ ปอปูอยู่ นี่ตกอยู่นะเดี๋ยวนี้ ตกอยู่ครับ ผมบ่ยังเลย ตอนนี้ตกอยู่ อ๋อ ครับ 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 ไหว้สานะครับ โอ้ คนหนักเดียว สายไปเข้ามาอยู่เนาะครับเนาะ โอ้ พี่ก็พอใจละ ดู ถูกใจละ ครับ ครับ โอ้ อันนี้ลื่นหลงเนอะ โอ้ ก็ดีอกดีใจนะ เปิ้นก็บ่ล่ำลืมโทรมา ฟังตลอด ก็เปิ้นโทรมาเต้นก็มีนะหลายอะ เจริญปอน สายสุดท้าย เป็น ฮะ ภาษาเจ้าตุลุง แม่พิมพ์ป่าแดดเนาะ เจ้า เอามาปิดท้ายรายการเนาะ อยู่ดีมีสุขอะแม่เด้อ เจ้า ไหว้สาเจ้า พุกก็ปะกันแถม พุกก็ยกวัดมาบ้านเนาะ อยู่ดีมีสุข ก็ขอนำรายการจากลาศรัทธาไปก่อนเนอะ ฟังตุ๊ลุงแดงต่อเนอะ ไปไหนหมุนคืนไปไหน ตุ๊ลุงก็ขอขอบคุณทุกเสียงทุกสายที่โทรมาหื้อกำลังใจกับตุ๊ลุง พูกก็ปะกันใหม่เนาะ พูกปะกันใหม่ พูกก็มานายกวัดมาบ้านเนอะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโชคมีชัยเหมือนกันกู้ก้อกู้คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ฟังเสียง ยังนับจากมา ฟังเสียงธรรมน้อมนำใจ ฟังเสียง น้ำนับมาจาก จากสาย ปูนอาย ร้อนก็ว่ากันไป วันนี้อยู่กับญาติโยมไปถึงเวลา 6 โมง เนื่องจากว่าวันพัด วันพัดเป็นการเสียเวลา ต่อไปนี้ก็จะได้นำเสนอพระเจ้า 500 ชาติ เป็นชาดก ชาดกชื่อว่า ไมหะสกุณชาดก สกุณะ สกุณะ สกุล ก็มาจากคำว่าสกุณะ สกุณา ก็คือนกนั่นน่ะ ไมหะ ไมหะกะสกุณาชาดก นกไมหะกะฮ้องของกูของกู เปื้อจะได้นกไมหะกะ นกไมหะกะนี่ก็ถ้าจะยังนกก่อแก่เนี่ยกันเนาะ กู้ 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 อันนี้ เพราะ มนต์ครับ ขอ แตบไต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุตนจุองค์ตี้มีสมณเมตตา ฮับฟังรายการเสียงธรรมแสงอรุณนี้ จุตนจุองค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาพุทธบริษัทตังหลาย ตี้ได้หื้อเกียรติฮับฟังรายการนี้อยู่ตังบ้านตังจอง ตังต้งตังนา ตังแพะตังป่า จุผู้นายคน วันนี้เฮาต้านตังหลายมาปะกั๋นในวันศุกร์ตี้ 20 กันยายน เดือน 12 เหนือแฮม 3 ค่ำ ก็เหลือเวลาแถมบ่กี่วัน ตี้ตางนรกภูมิได้เปิดโอกาสหื้อญาติปี้น้อง ผู้มีส่วนเกี่ยวข้องกับเฮาต้านตังหลาย ได้ปิ๊กไหว้ ไหว้หน้ามาฮับเอาของกิ๋นของตานยังมนุษย์โลก เมื่อถึงกาลเวลาเดือน 12 เหนือแฮม 15 ค่ำ วันนี้ 3 ค่ำแล้วนะ แฮม 15 ค่ำนี่ เปิ้นก็จะต้องปิ๊กไหว้ไหว้หน้าคืนเมือสู่ตี้อยู่แห่งเดิม ถ้าบ่ได้ฮับของกิ๋นของตาน บ่ได้ฮับส่วนบุญกุศล บ่ป๊นวิบากตังหลายเหล่านั้นเตื้อ ก็จะปิ๊กไปตี้เก่าแหม 500 จาติ ดวงวิญญาณก็ดี หรือท่านใดก็ดีตี้สมปานแก่กล้าแล้ว ญาติปี้น้องผู้เป๋นเตวบุตรเตวดา อันอยู่ตังบนก็จะเอาวิมานผาสาทมาฮับเอาไปเสวยของกิ๋นของตานตังบนปุ้น นี่ต๋ามออกในธรรมเปตพี ดังนั้นก็ยังมีเวลาตี้จะกึ๊ดกิ๋นดาตานหาญาติปี้น้องผู้มีส่วนเกี่ยวข้องของเฮาต้านตังหลายอยู่เน่อ ใผจะตานธรรมก็ดี ตานหยังก็ดี ก็หื้อจ้วยกั๋น แล้วก็กึ๊ดกิ๋นดาตานหื้อกับญาติปี้น้องผู้มีส่วนเกี่ยวข้องของเฮาต้านตังหลายสืบไปแถม ในเนื้อหาสาระของพระธรรมเตสนากัปตี้จบลงไปแล้วนั้นก็ได้เตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟังไปแล้ว วันนี้ก็จะมาขึ้นเรื่องใหม่ กัปใหม่ มีตวยกั๋นอยู่ห้าผูก ในจื้อว่า จ๊างสามงา ป๋าสามเงี้ยง มันจะเป๋นจาใดต้านตังหลายลองตั้งอกตั้งใจ๋ฟังไป เพราะว่าปกติจ๊างก็จะมีสองงา ป๋าก็จะมีสองเงี้ยง อันนี้มันเพิ่มขึ้นมาแถม เป๋นจ๊างสามงา ป๋าสามเงี้ยง มีตวยกั๋นตึงห้าผูก ลองฟังแล้วพิจารณาไปว่าเนื้อหาสาระมันเป๋นจาใด ก็ขอต้านตังหลายตั้งอยู่ในอาก๋านอันสงบแล้ว สดับพระธรรมเตสนาต๋ามสมควรแก่เวลาสืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถียัง วิหะระติ เจตะวันเน อนาถาปิณฑิกัสสะ อารามเม เตนะ โข ปะนะ สะมะเย สาวัตถิยัง ภิกขุปุจฉานัง เตวะทัตตัง อารัมภะกะเถสิ สาธะโว ฟังลา ฟังลา โสตุจนา สัปปุริสะตังหลาย ศรัทธาอันว่า สัพพัญญูพระพุทธเจ้า ตนเป๋นครูเก๊าแก่โลกตังสาม วิหารติ เจ้าก็อยู่ในป่าเจตวันอาราม อันนายอนาถบิณฑิกัสสะมหาเศรษฐีหากสร้างถวายเป๋นตานแก่พระพุทธเจ้า พร้อมกับโดยภิกขุสงฆ์ตังหลายวันนั้นแล ภะคะวา อันว่าพระพุทธเจ้าก็สั่งสอนยังปัณณสัตว์ตังหลาย หื้อได้เถิงยังมรรคผลธรรมอันวิเศษ อะถะโข เตวทัตโต ส่วนอันว่าเตวทัตวันนั้นก็บ่ใจ้พระกูลอันอื่น หากเป๋นลูกพญาสุปพุทธะ ตนเป๋นลุงแห่งพระตถาคตะอันเป๋นอ้ายบ่าวแห่งนางยโสธราปิมปาก็มีแล ปันดังเตวทัตผู้นั้นก็ได้มาบวชในสำนักแห่งพระตถาคตะ ต้านก็ได้จำเริญเมตตาภาวนา อะระหังอยู่ใจ๋ใจ๋ ก็ลวดได้เถิงยังปฐมฌานแล้วก็ได้กระทำอิทธิฤทธีหื้อปรากฏแก่เจ้าเมืองตังหลาย ไปจุตี้จุแห่งเปื้ออาศัยซึ่งลาภสักการอันคนตังหลายหากปู๋จาก็มีแล ตี้นั้นพระตถาคตะหันต้านเตวทัตปองกระทำผิดตางแห่งพระอริยะเจ้าตังหลายอันเป๋นมาแต่ก่อนสันนั้น พระตถาคตะก็ห้ามเสียว่า ดูกราต้านเตวทัตเหย ต้านอย่าได้กระทำอิทธิฤทธีเต๊อะ มันก็หากบ่ใจ้กองตางแห่งอริยะเจ้าตังหลาย